ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ทุกวัดวาอาราม แล้วก็ขอความเจริญในธรรม เจริญปอน เจริญชัย มายังบรรดาป้อออกแม่ออก ป้อหลวงแม่หลวง ศรัทธาญาติโยมตังหลาย ตี้เปิ้นเปิดวิทยุ เปิดเครื่องฮับฟังรายก๋านสัพเพเหระเนาะ ปกิณกะขอนลุงไก่แจ้ง รายก๋านเสียงธรรม เสียงธรรมแสงทอง ซึ่งก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนันชัยวัฒน์ นาคเสโน หรือว่าตุ๊ลุงยอง ก็มาปบมาปะกับบรรดาป้อออกแม่ออก ศรัทธาญาติโยมตังหลาย ป้อหลวงแม่หลวง ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มก๋ำจายญิงตังหลาย ตี้เปิ้นตื่นจืนขึ้นมาเจ๊า หลับลุกเจ๊ากิ๋นผักตังป๋าย หลับลุกขวายกิ๋นผักตังเก๊าเนาะ ก็ปากั๋นลุกมาเน่อ ศรัทธาญาติโยม วันนี้เป๋นวันสำคัญของจาวล้านนาเฮาเนาะ เมืองเหนือล้านนาเฮานี่เปิ้นว่าเป๋นวันเดือน 12 เป็งแล้วนะ พร่ำว่าวันนี้เป๋นวัน วันนี้วันศุกร์แล้วนะ ศุกร์เอาเหล้า เสาร์เอาหน่วย แล้วก็พร่ำว่าเป๋นวันตี้ 13 แล้วก็เดือน 12 เป็งตวยเนาะ บางต้านบางคนก็ลุกตื่นมาตะเมิดตุ๊ลุงเปิดวิทยุแล้วอี้นะ ตี้จริงตุ๊ลุงตื่นมาตะเมิดตี 1 ป๋ายหน่อยเดียวอะ ลุกมาก็กุลีกุจอ ปืดผ้าออกโห ล้างหน้าล้างต๋าก็มาปืดสถานี ปืดเพลงเก่าไปต๋ามระบบอินเทอร์เน็ตเนาะ เพลงบ่าเก่าแห่งความหลัง เพลงดังในอดีต ตุ๊ลุงก็เปิดไป แล้วก็ไปฟังคลื่นฝายหินนะ วัดฝายหิน เปิ้นก็ฟังตุ๊ลุงทอง เปิ้นเอาตุ๊ลุงทองออกดู ตุ๊ลุงทอง วัดโสภณารามแม่ริมเนาะ เออ ตุ๊ลุงก็บอกว่า เปิ้นว่าใผตานขันข้าววันปุ๊ดผีบ่าเก๋ณฑ์นี่นะ เอา มันก็ตานได้หมดอะเน่อ ศรัทธา กำว่าเป็งปุ๊ดนี่ละสำคัญตี้สุดอะเนาะ เปิ้นยังซ้ำตานกั๋นเน่อ เดือนเป็ง เดือนเป็งปุ๊ด เพราะว่า เอ้า วันปุ๊ดเปิ้นอันผีเปิ้นกิ๋นนี่แหละ มันใจ๋เน่อ เปิ้นว่าหื้อเลี้ยงผีปุ้นก้าเนาะ ตานนี่ตานได้หมดอะ ศรัทธาญาติโยมตังหลาย กั๋นว่าวันปุ๊ดผีเปิ้นกิ๋นนี่เน่อ มันใจ๋อะ เปิ้นว่าผีไปประชุมกั๋นปู๊นอะ ดอยหลวง ดอยหลวงเจียงดาว ว่าวันปุ๊ดนะ เปิ้นไปประชุมไอ้นี่ เอาละ ศรัทธาญาติโยมเนาะ วันนี้เข้ารายก๋านก็จ๊าไปหน่อย เปิดเพลงนะกะ ตุ๊ลุงจะสวดมนต์ วันนี้เป๋นวันพระวันศีลนะ จะโยงข้าวบาตรตวยเน่อหลวงเน่อ จะโยงข้าวบาตร จะโยงข้าวพระเจ้าหื้อตวยอี้นะ ต๋ามแบบเบาฉบับ ตี้ตุ๊ลุงว่าวันศีลนะก็โยงข้าวพระพุทธ โยงข้าวพระธรรมกั๋น อันโยงข้าวบาตรกั๋นนะ ไหว้พระหื้อเกิ๋นเน่อ สวดมนต์หื้อก่อน พุทธคุณ ธรรมคุณ สังฆคุณ วันนี้ก็จะเตสน์ธรรมวิสุทธิยานะ ธรรมนี้ก็เป๋นธรรมของป้ออเนก แล้วก็แม่มณี ซึ่งเปิ้นก็เป๋นเจ้าภาพวันนี้ตวยเนาะ อ้าว ไหว้พระเกิ๋นลงไป ลุกมาเต๊อะเน่อ มันหนาว มันเจ๊าอยู่ นอนอยู่หื้อตี้นอนหื้อเกิ๋นเน่อ ฟังไปก็หลับไปก็ว่ากั๋น หลับก้า วันนี้วันศีลน่ะเนาะ อ้าว ไหว้พระก่อนเนาะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิโส ภะคะวะ อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัทธาเทวะมนุสสานัง พุทโธ ภะคะวะติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เว ทิตะโป วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคละ เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตะรัง ปุญญะเขตัง โลกัสสาติ จายันโต โพธิยา มูเล สักกายานัง นันทิวัฑฒะโน เอวัง ตวัง วิชโย โหหิ ชยสสุ ชยมังคะเล อะปะราจิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุตติตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรหมจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธิเต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็สวดมนต์กล่อมไปเป๋นตี้เรียบร้อย วันนี้ก็วันดี พราหมณ์ว่าเป๋นวันพระ วันศีลใหญ่ศีลหลวงเนาะ ก็ขอน้อมนำเอาพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ ดลบันดาลปกป้องคุ้มครองฮักษาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณร อยู่กับวัดกับวาเนาะ ขอหื้อมีสารีทีฆา อายุหมั้นยืนยาว อยู่ก้ำจูปู๋จาวรพุทธศาสนาไปเหิงเมินนาน วันนี้ก็งานหนักหน่อยเนาะ ครูบาอาจ๋ารย์ตี้เปิ้นเป๋นตุ๊ลุงสมภารเจ้าวัดจะได้ปันปอนกั๋นเนาะ เปิ้นจะมาตานขันข้าวกั๋นเนาะ เอวังโหตุ ลูกพระหลานเณรก็ไปแกมอยู่หั้นเน่อ กั๋นอายุ วัณโณ สุขัง พลัง ก็เก็บนะ หมู่ใหม่มาแถม อันนั้นกั๋นเนาะ ตานกู้ข้าวโฮงกั๋น แม่หลวงเขาก็ตั้งอกตั้งใจ๋เน่อ เขียนจะแลงเหียเน่อ เขียนจะแลง จะแลงจัก ฮู้จักอยู่ก้าแม่หลวง จะแลงอะ กันฮู้จักจะแลงก็เขียนตี๋อี้นะ เขียนตี๋ ตี๋ก็ย่ำฮู้จักเต๊อะ ก็ว่าจดหมายก้อม เขียนใส่ว่า เออ ข้าพเจ้าศรัทธานายนั้น นางนั้น ปอนนั้น แม่นั้น นี่นะ อุทิศแผ่กุศลตานโก๊ะข้าวไปหาผู้ตี้ต๋ายเก่าเนาะ เมินคนนั้นคนนี้ บางคนก็ว่าผีละเหเร่ร่อน เปิ้นจะได้เหรอจ๊ะ อี้นะ เฮาตานเปิ้นก็ได้หมดก่ะเนาะ อย่างเปิ้นตานนะ ตานนะ อันอี้ตังอย่างกิจเจียเนาะ ญาติกา อญาติกา ญาติจะญาติตี้ล่องลอยก็ดี ได้ฮับส่วนบุญส่วนกุศลเหมือนกั๋นหมดวันนี้นะ เข้มข้นในวันนี้นะ วันเดือนปิงนี่นะ ศรัทธาญาติโยมตังหลาย เมื่อก่อนนี่ตุ๊ลุงปี๋น่ะน้อย เพราะว่าเดือนปิงนะบ่า เดือนแจ้งไงลอ 12 ปิงนะ ไปปากั๋นไปแอ่วเน่อ เดี๋ยวมันรู้หมานี่มันหอนมันเห่าได้ดมก่อนนะ ก่อนนี่ไฟฟ้ามันมีแล้วเนาะ เออ ไฟฟ้ามันมี เปิ้นต๋ามโกมหลวงนี่ก่ะศรัทธา ต๋ามโกมหลวง ตะเกียงเจ้าพายุน่ะ ตุ๊ลุงนี่ มอกแถวนี่ก่ะ เปิ้นไพคานี่ เปิ้นเอาวาน กับเปิ้นวานโกมหลวงมันมอยว่า อ่ะ สูบ สูบโกม สูบโกม เฮาเนี่ยนี่ สูบโกมนี่ แล้วก็ไปส่งอัน เปิ้นไปขอดู ขอสาวมาไพคา แล้วบ่าวก็มาแอ่วกั๋นนี่นี่นะ เปิ้นปิ้งก้าง ปิ้งก้าง ปิ้งก้างก่อน เปิ้นไพคา เออ แล้วก็อัน เอาโกมหลวงเนี่ยไปฮับเอาสาวนี่ ก็คุณใหญ่หมดแล้ว เฮาแต้มไปแหละ เออ ก็เดี๋ยวก็ไปส่งสาวปิ๊กมาแล้วเนี่ย เปิ้นอู้ฟังนะ แต่ก็เปิ้นก็ปิ๊กมาคนเดียว มันยังเตียวไปตรงหน้าดุ่ม ดุ่ม ดุ่มไว้นี่ บ่โธ่ โห ก็มีว่ะ คนตัวเจอแล้วรุ่นนี้เนาะ อันเนี้ยเดือน 12 ปิงเนี่ยนะ ศรัทธาญาติโยมเนาะ เปิ้นก็มาป่อยเปรตป่อยผีกั๋น บางพ่องก็มาถาม ตุ๊ลุง กันมันใจ้เดือน 12 ปิงเนี่ย มันแฮมไปก็เป๋นหยังก็ได้หมดอะ ศรัทธาญาติโยมตังหลายเอ๋ยเนาะ เดือนแฮมไปก็จ๋นเถิงเดือนดับ เดือนดับแล้วเดือน 13 ออก เออ เดือนใจ้แหละ เดือนเก็งก่ะ เดือนเก็งออกก็ตานได้หมดอะนะ ตานได้สุดแล้งสุดสา แต่ว่า 12 ออกเถิงปิงเนี่ย เถิงเดือน 12 ดับ มันเข้มข้น มันก็อย่างเฮาหลิ้นปี๋ใหม่อะก่ะเนาะ ศรัทธา หลิ้นปี๋ใหม่หดน้ำมันจะว่ากั๋นโด้ เพราะว่ามันเป๋นเทศกาลน่ะ ลองมันปู๊นปี๋ใหม่แล้วไปหดเขานะ โอ้โห ปู๊นหวัดโหก่ะเนาะ อ่ะ ขอบคุณไปตังสถานีวิทยุต่างๆ ตวยเน่อ ตี้เปิ้นได้ฮับกระแส ได้ฮับเชิมสัญญาณไป ก็มีศรัทธาเครือข่ายวิทยุเฮาเนาะ ส่งกระแสกระจายเสียงไปตังห้องส่งวัดยางกวง แล้วก็คืนสถานีวิทยุท้องถิ่นคลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 96.0 เมกะเฮิรตซ์ โดยพระบรมธาตุมูลนิธิเนาะ พระบรมธาตุเจ้าดอยสุเทพ โดยมีเมตตาบารมีธรรมอาจารย์พระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาวัดยางกวงเน่อ 17 เน่อ เปิ้นจะกิ๋นสลากเน่อ 17 กันยา ขอบคุณตุ๊ปีอัน ท่านพระอาจารย์อรุณตุ๊ปีอูตวยเนาะ เปิ้นพระเจ้าหน้าตี้ช่างเทคนิคเฮาเนาะ เปิ้นก็เชิมสัญญาณไปละนะ โอ้ อัน 96 นี่ดังไปไก๋ หลายดอย ตึงดอยหลายหม่อน บ่ว่าดอยนางแก้ว บ่ว่าดอยขุนตาล ไปหมดอะ และสถานีของคณะสงฆ์อำเภอฝางตวยเน่อ โดยเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อสาวาเน่อ สำนักวิปัสสนา โดยรับความเมตตาจากตุ๊ปีเจริญเนาะ โชติธัมโม เป๋นพระเจ้าหน้าตี้เชิมสัญญาณไปปิ๊นตี้เรียบร้อย ปี้น้องเมืองฝาง ไชยปราการ แม่อาย ฟังกั๋นได้สบายนะ 25 เออ อันวันตี้ 5 เนาะ 5 ตุลาก็ไปปะกั๋นเน่อ ตี้วัดน้ำบ่อสาวาเนาะ สถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เน่อ เมกะเฮิรตซ์ จากวัดฝายหิน จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ท่านพระสมุห์ พระครูสมุห์วิสุวัฒน์ วรกิจโจ อันนี้ก็เปิ้นเป๋นพระเจ้าหน้าตี้เชิมสัญญาณไปปิ๊นตี้เรียบร้อยนะ แล้วก็แถมสถานีนึ่งก็ลืมบ่ได้ 91.0 นะ อันนี้ก็สถานีเวียงหนองล่องเรดิโอนะ ส่งกระแสเสียงไปหื้อศรัทธาได้ฟังกั๋นนะ อันนี้ก็ตั้งอยู่หน้าวัดบ้านเวียงหนองล่อง ได้รับความดูแลจากท่านรองผู้อำนวยการเฮาเนาะ อาจารย์สว่าง กันทมูล จากร้านเวียงทองพาณิชย์ เปิ้นก็จัดรายการวันเสาร์วันอาทิตย์ตวยนะ แล้วบ่เต้าแต่นั้นก็มีสถานีรินคำเรดิโอ 99.25 เมกะเฮิรตซ์ จากตำบลหนองแหย่ง อำเภอสันทราย จังหวัดเชียงใหม่ อันนี้เปิ้นออกอากาศ 20.00 ถึง 22.00 เมื่อคืนนะ 8 โมงถึง 10 โมงเมื่อคืนเน่อ เปิ้นก็เชื่อมสัญญาณไป แล้วก็มนต์เสียงธรรมจากแม่แจ่ม 106.25 เน่อ ขอบคุณตางเจ้าหน้าตี้ พระเจ้าหน้าตี้ ตุ๊ปีอุดรตวยเนาะ อ้าว อันนี้ก็เป๋นทักทายกั๋นไปนะ คืนสถานีวิทยุ เจริญพรศรัทธาญาติโยมตี้เปิ้นฟังกั๋น ก็ว่านั้นก็ได้รับความอนุเคราะห์จากป้อครูโอน เปิ้นโทรมาลอ หลังไมค์ ขอบคุณเน่อป้อครูเน่อ ตี้เปิ้นโทรมาหื้อก๋ำลังใจ๋ เปิ้นว่าวันตี้ 15 นี่ก็เป๋นวันเกิดเนาะ ท่านพระครูไก่พลอย ดอยสุเตพนะ 15 กันยาก็ไปร่วมมุทิตาจิตกั๋นเน่อ ตี้วัดหมูบุญ วัดหมูบุญนี่เปิ้นจะมีงานเนาะ ต๋อนเจ๊าก็สืบจะต๋าตางอาจ๋ารย์พระครูไก่เฮาเนาะ แล้วก็ต๋อนบ่ายเปิ้นมีสลากตวยเน่อ ตานสลากตวย วันตี้ 15 กันยาตี้วัดหมูบุญ ป้อครูเปิ้นก็จะไปนะ แล้วก็เจริญพรไปตางป้อครูสมบูรณ์ กันทปาตวยเนาะ อันนี้ก็ปูชนียบุคคลเฮา ซึ่งเปิ้นก็หื้อก๋ำลังใจ๋พระลูกพระหลาน ตุ๊ลูกตุ๊หลานตี้เปิ้นมาจัดรายก๋านเนาะ มีความเป๋นห่วงในพระพุทธศาสนา อยู่บนดอยต้องเป๋นห่วงเน่อป้อครูเน่อ ดูตางตี๋ระฆังมันอยู่สูง มันจะเดือดร้อนเขา แต่มันดังไปไก๋เน่อระฆังนะ มันก็มา อันหมานะกะมันหอนอะ กั๋นเฮาตี๋นะ โอ้โห พระน้อยตี๋นะ มันหอน มันมีเจ็ดตั๋วตวยกั๋น เจริญพรป้อครูวันลบ ป้อครูวันลบ เปิ้นก็เป๋นนักจัดรายก๋านเหมือนกั๋นเนาะ นามวงศ์พรหม แล้วก็ตางปี้หนานเจ็ดสีตวยเน่อ ปี้หนานเจ็ดสีนี่ก็เป๋นมัคนายกวัดเจ็ดลินตวย ปี้หนานศักดิ์ศรีตวยเน่อ ว่าเปิ้นโทรมา เป๋นบ้านก๋าง อันนี้โฆษก ปู่จ๋ารย์ก็ได้ ก็อันนี้ก็ฟังกั๋นไป แต่เจ๊าก็เจริญพรครับ แม่บุญยง สันทรายหนองจ๊อม เปิ้นก็โทรมาก่อนหน้า แต่บ่ว่าจะเป๋นต้านหลวงป้อ หลวงป้อมานิต เปิ้นก็โทรมาก่อนหน้าเหมือนกั๋น แล้วก็เจริญพรครับมัน แม่สม แม่สม เนียมมโน เอโด เปิ้นอยู่บ้านทวีทรัพย์ปู้นน่ะ ศพแม่ข่า เปิ้นอยู่ใก้ๆ กับวัดวังสิงห์คำ ไม่หรอก ฟังตุ๊ลุงตลอดนี่นะ แล้วก็เจริญพรปี้น้องตางบ้าน บ้านหยังก็ ใหม่สันตึงนะ ใหม่สันตึงนี่เปิ้นอยู่ตี้อำเภอจอมตองเนี่ยเนาะ เปิ้นก็โทรมา โทรมาก่อนนะ เจริญพรขอบคุณเนาะ แล้วก็เจริญพรครับ ป้อหลวงสิงห์คำ พรหมปันตวยเน่อ ดอยหล่อ ตุ๊ลุงว่า ป้อก็ฟังตุ๊ตึงวันนะเนี่ย ขอบคุณป้อหลวงสิงห์คำเน่อ เปิ้นตื่นเจ๊าเนาะ ตื่นเจ๊า ตางแม่ทับทิมเขา ก๋ำแปงงามปู้นตวยเน่อ หลายตี้หลายตางนะ เอาละบ่ ศรัทธาญาติโยม ตุ๊ลุงก็ตั๊กตายไป เอาเนาะ ความจริงเปิ้นก็ฟังกั๋นหลาย เปิ้นโทรมาบ่ได้นะ ตุ๊ลุงก็จะได้อันว่ากำปู่จ๋ารย์กั๋นเน่อ ปู่จ๋ารย์ วันนี้วันศีลเฮาจะได้สุมาเข้าภิกขาหารนี่ก่อนเนาะ วันนี้วันศีลจะได้สุมาเข้าภิกขาหาร เอากำปู่จ๋ารย์นี่เกิน ผ่อหนังสือตวย ตุ๊ลุงจะได้กำปากลุ มันหังปู่จ๋ารย์บ่นี่ อ้าว ปู๋จาเข้าภิกขาหารกั๋นเน่อ นะมามิ ธูปะบุปผาราจะตาเน โอทานะภิกขาหาราตาเน สหปริวาราตาเน วะระทักขิณาเย กายะทวาเร วจีทวาเร มโนทวาเร สัญจิจจะปะมาเตนะวา อสัญจิจจะปะมาเตนะวา กายกัมเมนะวา วจีกัมเมนะวา มโนกัมเมนะวา อตีตะโทสัง ปัจจุปันนะโทสัง สัพพังโทสัง ขะมันตุโน อันนี้หื้อรอบนึ่งก่อนเนาะ เอาหื้อรอบเดียวก่อน เนี่ย อันนี้ เอานี่สามรอบ อันนี้นะ ปู๋จากำเข้าพระเจ้า อิมัง โอทะนะปิณฑะทานัง ติระตะนะนานัง สักกัจจัง เตมะ ปูเจมะ ทุติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนะนัง สักกัจจัง เตมะ ปูเจมะ ตติยัมปิ อิมัง โอทะนะปิณฑะทานัง ติระตะนะนัง สักกัจจัง เตมะ ปูเจมะ ทีฆะรัตตัง หิตายะ สุขายะ ยาวะ นิพพานายะ สังวัตตันตุ โน โยงเข้าบาตรนึ่ง ปู่ลามมันจะเอิ้นดอก ก่อนเปิ้นมีเครื่องเนาะ โยงเข้าบาตรนึ่ง สาธุ โอกาสะ โอทะนะปิณฑิปะ ปิณฑิตานัง เนาะ เอาใหม่ เอาใหม่ โอ้ สลัมมัน เอาใหม่ เอาใหม่ ตั้งใจ๋ใหม่ กัมพูชาเนี่ย พิมพ์หลอกกอกแกกเหมือนกั๋นนะ สาธุ โอกาสะ โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง โอทะนะปิณฑิปาตัง ทานัง นิพพานะปัจจโย โหตุ โน นิจจัง อ้าว เรียบร้อยเนาะ วันนี้วันศีลนู่น เอาให้หน่อยนี่กั๋นเนาะ เตสน์ธรรมแต่มันก็บ่ใจ้ยาวนะ เนาะ เตสน์ธรรมแต่ก็ปอหื้อปอดี ไหว้กุณโลมนี่เหรอ เอาเนาะ เอาให้หน่อยนะ ไหว้กุณโลมนะ บ่ใจ้กุณโลงฮะ อาจ๋ารย์พระครูสมศักดิ์ บ่ใจ้นะ กุณโลม อันนี้ของตุ๊ลุงสำริดเน่อ ตุ๊ลุงสำริดเปิ้นเขียนมา เปิ้นปิมพ์มาน่ะ นะโมสามจบแล้วก็เปิ้นก็ว่า สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งหว่างคิ้วไก่เก๊าเกศา ข้าจักนมัสก๋านไหว้คุณปิตา 21 คุณมารดา 12 คุณพระแม่โพธิ์ศพมี 39 คุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 คุณครูบาอาจ๋ารย์ 10 คุณกรรมฐาน 8 คุณไฟ 6 คุณลม 7 คุณแม่ธรณี 21 คุณแม่น้ำคงคา 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมีอยู่ 12 คุณศีล 10 มี 21 คุณจตุปาริสุทธศีล 27 คุณพระอรหันตา คือมรรคสี่ผลสี่นิพพานหนึ่ง รวมเป๋นเก้า คุณอาสาสะปัสสาสะ นิสาวาอัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยะเจ้า 84,000 ดวง ข้าขออาราธนาคุณพระเจ้าตังหลายเหล่านี้ จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ อันผู้ข้าตังหลาย อันข้าพเจ้าจักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใดเดือนใดวันใดยามใดคืนใด ดังอั้นก็ดี ผู้ข้าก็ขออาราธนาคุณเจ้าตังหลายจุ่งมาเปิดประตู๋พระนิพพาน คือเวียงแก้วแก่ข้าพเจ้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหตุ โน นิจจัง นิพพานัง ปะระมัง สุขัง เอา จบไปเป๋นลายเป๋นลายเนาะ ก็ขอคุณปฏิตะไลรัตนะพระแก้วเจ้าตังสาม คุณโลมเนี่ย ตี้ได้ว่าไปนี่ก็ขอมาปกป้องคุ้มครองฮักษาเนาะ หมู่เฮาเจ้าข้าเจ้าปี้น้องตังหลาย ป้อแม่ป้อออกศรัทธาตังหลาย อยู่เย็นเป๋นสุขกั๋นเน่อ บุญก้ำจูฮักษา อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้นเนาะ วันนี้ก็จะเตสน์ธรรม ว่านี่เตสน์ของแม่พลอยเนาะ แม่พลอยเครือธง ปู๊นเปิ้นอยู่ปันตะเกิน สันตุ่นธง แล้วละปู๊นปู๊นนะ ตุ๊ลุงเตสน์ตุ๊จกไปเรียบร้อยไปเนาะ ขอบคุณเน่อแม่พลอยเน่อ แล้วก็แถมผูกมาทีนี้ก็ก้อยเอาธรรมอื่นมาชดเชยเนาะ ตุ๊ลุงเตสน์ เสียงมันบ่น้อย เสียงมันใหญ่อะเนาะ สักวันหน้าวันต๋าจะหื้อพระเอาหลักมาเตสน์หื้อฟังจ๊ะ ผ่อกั๋นกั๋นเนาะ แล้วก็วันนี้ก็เป๋นธรรมของแม่มณี เดี๋ยวป้ออเนก เดี๋ยวกั๋นเน่อ เปิ้นก็เขียน ตุ๊ลุงก็จดไว้นี่หมดอะนะ แต่ว่าวันพูกนี่นะ วันพูกนี่ก็จะเตสน์ของแม่อำพรเน่อ แม่แดงอำพร แม่แดงอำพร บุญมาปะ นามสกุลเปิ้นจันเหมาะ บุญมาปะ เปิ้นอยู่แตนดอกไม้จอมตอง จะได้เตสน์ธรรมกำเน่อ ธาตุคาถาหรือว่าธรรมกำนะ เป๋นบาลีตังนั้นนะ สุณาตุเม ภันเต นี่นะ วันพูกก่อน วันนี้ก็เป๋นธรรมวิสุทธิยา เป๋นธรรมวิสุทธิยา โดยมีป้ออเนก แม่มณี วิญญรัตน์นี่นะ พร้อมด้วยครอบครัวเน่อ เปิ้นจะตานน้ำตานธรรม เปื้ออุทิศแผ่กุศลน้ำบุญ ติดต๋ามไปหาพระทองคำ ธีระปัญโญ ป้ออ้าย ทรงแก้ว แล้วก็แม่พัด พรหมพริงตวยเนาะ ตี้ได้ถึงแก่อนิจกรรม ล้มหายต๋ายจากไป เปิ้นอยู่ปู๊นเน่อ 344/146 หมู่บ้านวรุณนิเวศ ตำบลแม่เฮีย อำเภอเมือง จังหวัดเจียงใหม่เนาะ ฟังธรรมกั๋นตึงหลวงตึงหลายเน่อ ตึงหลวงตึงหลาย บ่ว่าจะเป๋นตึงตังใดก็ต๋ามนะฮะ ก็ฟังกั๋นไป เป๋นธรรมวิสุทธิยาเน่อ ศรัทธาญาติโยมตังหลาย ก็ธรรมเรื่องเปรตเรื่องหยังเนี่ยนะ โอ้ ธรรมเรื่องเปรตเรื่องหยังเนี่ยนะ ฟังธรรมกั๋นก่อน มีไหนปู่จ๋านะ มีไหนมานี่ครับ จ๋านั้นเหลิมเอากำเหรอ ปี้นั้นเหลิมเอากำ เอากำ อาราธนาธรรมกำ ปี้นั้นเหลิม เสียงเปิ้นดี ปี้นั้นเหลิม พรหมมาเลยต๋นอกแอ่น ผาบต้องแต้นวิมานทอง ธรรมอันใดดีทะรัดทะลอง ต๋ามกองแห่งนักปราชญ์ ผู้ข้าน้อยนาถ ขออาราธนาธรรม ธัมมังปัจจังอาราธนังกะโรมะ นี่ ปี้นั้นเหลิม พูกในใจ๊บริการปี้นั้นสักกั๋นธรรมไหมครับ ดงนิมิตเนาะ เอา ฟังธรรมกั๋นเน่อลุงเน่อ ฟังไปหลับไปเน่อ วิสุทธิยา นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวัมเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง วิหะระติ เจตะวันเน อนาถปิณฑิกัสสะ อาราเม สาธะโว ดูราสะปุริสะตังหลาย อันว่าสูตรอันนี้หากเป๋นนิทานนะ แห่งสูตรตังหลาย มีพรหมจาราจสูตรเป๋นต้น ยังมีเศรษฐีสามขกูล อันเป๋นดีด้วยเข้าของหมื่นแสนโกฏจุคน คนผู้ถ้วนนึ่ง นั้นมีจื้อว่าวิกปติ ผู้ถ้วนสองนั้นมีจื้อว่าวิรติ ส่วนผู้ถ้วนสามนั้นมีจื้อว่าสุทธวิหามกา มีเข้าของและลูกคนละคนละ เศรษฐีตังสามขกูลมาสละเข้าของหื้อเป๋นตานบ่ขาดเสี้ยง คนละหมื่นละแสนก็มี และซ้ำเอาไปว่าไว้หื้อลูกและคนละโกฏ ก็ปากั๋นไปกระตำบุญหื้อตานบ่ขาด แล้วก็ปากั๋นไปกระตำบาปมากนักเหลือหลาย เขาก็ปากั๋นไปเล่นจู้จากผัวเมียแห่งต้าน แล้วก็ปากั๋นไปลักเอาเข้าของ มีจ๊างม้างัวควาย ฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันบ่ได้ขาด ตึงผู้ญิงผู้จาย ส่วนอันว่าผู้ญิงนั้นเขาก็ปากั๋นไปเล่นจู๊จะสนุกกับด้วยญาติผัวต้านผู้อื่นเล่นกับมาเจ้าภิกขุเสนเถรสามเณรนะ เล่นจู๊จากผัวเมียต๋นเขาก็ปากั๋นไปกระตำบาปมากนักหนา กั๋นว่าเขาต๋ายไปแล้วจะยมผีบ้านก็มามัดเอาไปจุคน คนลางพ่องก็ฮ้องไห้ออกปากว่าต๋าย ต๋ายไป ลางพ่องก็ฮ้องไห้เลหล่นต๋าเหลือก ลางพ่องก็ฮ้องไห้เป๋นดังงัวควายก็มีแล จะยมผีบ้านก็เอาเจื้อกเหล็กมามัดไปจุคนคนก็มีแล กั๋นว่าเถิงมาวันถ้วนเจ็ดมารอดแล้ว ดังอั้นก็มาถามเคียนมาถามตี๋ตุ๊กวันตุ๊กว่าวันบ่ได้ขาด จะยมผีบ้านก็มาถามว่า สูอยู่ในเมืองคนปู๊น มึงได้กระตำบาปมากนักหนา สูได้กระตำมากรรมเยื่องใด กูหากฮู้จุประก๋าน แต่ในเมื่ออยู่ในเมืองคนเมื่อก่อน สูหากได้ฮับศีลแล้วก็ป้อยไปกระตำบาปมากนักนั้น จะมามีตี้นั้นก็ยังมีมหาเถรเตปะมาลัยต๋นนึ่ง เจ้าก็มาหันเขากระตำอันบ่จอบอันก็พระ ก็จึงเสด็จไปถามดูยังอันนาเปรตอันอยู่ในนรก เหตุใดสูจึงได้มาตกนรกอยู่ตี้นี่อันจา ฝูงหมู่เปรตตังหลายก็จะตอบว่า มาแต่เมื่อข้าอยู่ในเมืองคนเมื่อก่อน ก็ได้เล่นจู๊สู่ผัวเมียแห่งต้าน ได้ลักเอาเข้าของแห่งต้าน อันมีจ๊างม้างัวควาย และก็ได้ฮับศีลจ๊างตาขาดสัตว์จีวิตต้านหื้อต๋าย ตั้งแต่ปาณาติบาตจ๋นเถิงสุราและอุจจานั้นแล ผู้ข้าเจ้าตังหลายจึงได้มาจ๋มซามตกอยู่ในนรกตี้นี่เมินนานแล้ว ผู้ข้าตังหลายก็ยังบ่ได้ป๊นสักเตื้อ จึงขอหื้อต้านพระมหาเถรเจ้าเตปะมาลัยเจ้าต๋นประเสริฐล้ำเลิศกว่านราตังหลาย จุ่งคุณนาไปบอกหื้อยังลูกหลานแห่งเผื่อข้าตังหลายในเมืองคนปู๊นจิ่มเต๊อะ จุ่งหื้อเขาได้กระตำบุญตานขันข้าว หยาดน้ำอุทิศบุญมาหาผู้ข้าตังหลายพ่องเต๊อะว่าอั้น ส่วนอันว่าพระมหาเถรเจ้ามาลัยกั๋นว่าได้ยิน ยังกำสั่งแห่งเปรตตังหลายก็มาสู่ในมนุษยโลกเมืองคน แล้วก็มาบอกหื้อปี้น้องอันอยู่ในแห่งห้องเมืองคน ขอหื้อเขาได้ฮู้กำว่า สูตังหลายเหย จุ่งปากั๋นกระตำบุญหื้อตานหยาดน้ำไปหายังป้อและแม่ญาติกาแห่งสูตังหลายแด่เต๊อะ อันว่าป้อแม่ปี้น้องแห่งสูตังหลายก็ไปตกทะลงเป๋นเปรต ทุกขเวทเวทนาอยู่ในนรกปู๊นแล เตปะมาลัยกั๋นว่าบอกแล้วก็กลับหายไปหั้นแล ตังแรกแต่นั้นอันว่าฝูงหมู่ปี้น้องวงศาป้อแม่แห่งเขาก็ปากั๋นทำบุญหมดเสี้ยงเงินไป 2 โกฏิ โดยปากั๋นไปกระตำบุญหื้อตานรักษาศีลก็มีแล เอกมกลเศรษฐีก็ยังบ่ป๊นจากอันเป๋นตกนรกเตื้อแล ในกาลยามนั้นก็ยังมีพระอรหันตาต๋นนึ่ง ต้านก็มาเล็งหันยังเขาได้กระตำบุญหื้อตานไปหาป้อและแม่แห่งเขาจ๋นหมดเสี้ยงเงินทองไปอยู่ 2 โกฏิดังอั้นละ อันว่าป้อแม่แห่งเขาก็ยังบ่ป๊นจากนรกเตื้อ ว่าอันป้อแม่แห่งสูได้กระตำกรรมอันบ่จอบ แม่นว่าสูตาน แม่นหากว่าสูเขาตานไปคนละ 10 โกฏ 9 โกฏ 10 โกฏ ก็เต้าว่าเป๋นของตานสูตังนั้นแล ก็ยังบ่ไปเถิงยังป้อและแม่แห่งสูสักเล็กสักน้อยแล ยามนั้นหมู่เขาก็ก้มขาบวันตายังพระอรหันตาว่า ขอเจ้ากูจุ่งสำแดงยังกองศีลกองธรรมหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นแล้ว วันนั้นก็มีแล อัฏฐะ ในกาละยามนั้นพระอรหันตาเจ้าจึงกล่าวว่า หื้อสูตังหลายนี้จุ่งไปไหว้สาถามยังพระพุทธเจ้าว่า อันเตเสนาโต พระก็เตสนาหื้อฟังกั๋นว่า บ่าบอกแล้วจุ่งปากั๋นนาตกแต่งดายังข้าวตอกดอกไม้ เข้าไปสู่อาราม ปู๋จาโดยสิ่งมีต้นว่าคันธะของหอมตังหลาย แล้วก็ปากั๋นไหว้สาว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า อันว่าป้อและแม่แห่งผู้ข้าตังหลาย เหตุใดจึงไปตกนรกตี้นั้นจา ว่าเมื่ออยู่ในเมืองคนเมื่อก่อน ป้อแม่แห่งผู้ข้าตังหลาย ก็ยังได้กระตำบุญหื้อตานบ่ได้ขาดสักวัน เหตุใดป้อและแม่แห่งมายังบ่ได้ป๊นจากนรกได้ไปเกิดอันจา ขอพระพุทธเจ้าจุ่งได้เตสนายังบุพกรรมวิบากหื้อแก่ผู้ข้าตังหลายพ่องเต๊อะ ว่าอันผู้ข้าตังหลาย หากได้สละข้าวของเป๋นตานไปเสี้ยงคนละ 2 โกฏแล้วก็มีแล เมื่อนั้นพระพุทธเจ้าจึงกล่าวเป๋นคาถาว่า สะละมาโน ภิกขะเต เยวะ ดังนี้ เมื่อแต่ก่อนนั้นป้อและแม่แห่งสูยามเมื่ออยู่ในเมืองคนก็ได้กระตำกรรมบาปมากนัก อันเขาได้เล่นจู้สู่ผัวเมียแห่งตาน ส่วนนางผู้แม่นั้นก็ได้ไปลักเอาเส้นฝ้ายแห่งผู้อื่น อันนานึ่งเขาก็ได้ลักเอาศีล จักได้ไปฆ่าสัตว์ตัดจีวิตมากิ๋นจุวันนาดังหั้นแล ดูรา นางตังหลาย สูจุ่งได้ปากั๋นไปสร้างยังธรรมปิฎกะไลยจาดกอันไปเป๋นตานเต๊อะ ว่าอั้นก็มีแล ส่วนอันว่านางตังหลาย ก็ไหว้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า จักหื้อผู้ข้าตังหลายได้ตานธรรมอันใดตานไปหาป้อแม่ผู้อันต๋ายไปนั้นจา ขอพระพุทธเจ้าจุ่งเตสนาหื้อแก่ผู้ข้าตังหลายแด่เต๊อะ อาหะ เมื่อนั้นพระพุทธเจ้าจึงกล่าวว่า ดูราต้านตังหลายเหย จุ่งปากั๋นไปสร้างยังธรรม อันมีจื้อว่าวิสุทธิยาหื้อเป๋นตานเต๊อะ ว่าอั้นก็หื้อปากั๋นไปหื้อตาน ได้แต้มได้เขียนแล้วก็ปากั๋นนาตกแต่งดาข้าวตอกดอกไม้ และก็ปัจจัยไปปู๋จาเอามาหื้อเป๋นตานนะ แล้วก็อุทิศส่วนบุญตานไปหาอันผู้อันต๋ายไปนั้นเต๊อะ แม้นว่าผู้ฝูงหมู่เปรตตังหลายอันเป๋นป้อและแม่ญาติกาแห่งสูนั้นนะ ก็หากจักป๊นจากอันเป๋นเปรตนั้นแล หากจักได้ป๊นจากไปเกิดในสวรรค์จั๊นฟ้าและนิพพานบ่อย่าจะแล เมื่อนั้นนางตังหลาย ได้ยินพระพุทธเจ้าเตสนาก็จึงมีใจ๋จมจื้นยินดี แล้วก็ปากั๋นตกแต่งดายังข้าวตอกดอกไม้และปัจจัยคันธะของหอมตังหลาย เขาก็ปากั๋นเข้าไปสู่อารามแห่งพระพุทธเจ้า แล้วก็ขาบไหว้ว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งได้สร้างเขียนยังธรรมอันมีจื้อว่าวิสุทธิยะ หื้อเป๋นตะ หื้อแก่ผู้ข้าตังหลายแด่เต๊อะ ว่าอั้นดังนี้แล้ว เมื่อนั้นพระจึงสร้างยังธรรมดวงจื้อว่าวิสุทธิยะ หื้อเป๋นตันยังไปตันแล้วเตื้อดังอั้น ฝูงหมู่เปรตตังหลาย อันเป๋นป้อและแม่แห่งเขาก็ปากั๋นได้ป๊นจากอันเป๋นเปรตวิสัย ก็ได้ไปเกิดในสวรรคเทวโลกปู๊นแล ก็มีวันนั้นแล เขาก็จึงได้กิ๋นได้บริโภคข้าวน้ำโภชนะอาหารอันเขาได้กระตำบุญหื้อเป๋นตานฝากมาหั้นแล ยามนั้นจายมภิบาล ได้หันยังธรรมวิสุทธิยะดวงนี้ก็ป่อยหื้อเขาได้ไปเกิด กั๋นเขาบ่ได้หันก็บ่ป่อยหื้อไปเกิดสักคนหั้นแล เขาก็เต้าเอาน้ำมาตองแดงหื้อกิ๋นจุวันก็มีแล แม้นว่านางตังหลายฝูงนั้นก็เอาธรรมเตสนาวิสุทธิยะอันนี้ไปอุทิศสร้างเป๋นตานแล้วก็หยาดน้ำหมายตานอุทิศบุญไปหาป้อแม่แห่งเขาแล้วก็เอายังธรรมเตสนาไปปู๋จาไหว้กับศาสนาแห่งพระพุทธเจ้าดังอั้นละ แม้นว่าพระมหาเถรเจ้าเทพมาลัยต๋นประเสริฐ ผู้ข้าตังหลายก็ได้ป๊นจากนรกแล้ว ก็ผู้ข้าตังหลายก็จึงได้มากิ๋นข้าวน้ำโภชนะอาหาร อันเขาได้กระตำบุญหื้อเป๋นตานหยาดน้ำหมายตานแก่ผู้ข้าตังหลายนี้แล กั๋นว่าผู้ข้าตังหลายได้กิ๋นแล้วก็ขอได้ไปเกิดในสวรรคเทวโลก ก็ได้ไปเกิดในสวรรค์เทวโลกปู๊นแล โย ปุคคโล อันว่าปุคคละผู้ใดได้เตสนาธรรมดวงนี้ก็หื้อหายจากเปียธิพยาธิโรคาตังมวล แม้นว่าปุคคละผู้ใดหากได้แต้มได้เขียน ได้ตานธรรมสร้างธรรมวิสุทธิยะนี้เป๋นตานไว้กับศาสนาแห่งพระพุทธเจ้าก็ดี ก็มีผละอานิสงส์อันบ่อาจจะกณนาอาจนับได้แล พระพุทธเจ้าเตสนาหื้อแก่คนตังหลายว่าหื้อปากั๋นหมั่นกระตำบุญหื้อตานรักษาศีล เมตตาภาวนาไปจุวันนั้นเต๊อะ แล้วก็แม้นว่าฝูงหมู่เขาได้กระตำบุญหื้อตานรักษาศีลเขาจุคนคน กั๋นว่าจุติต๋ายจากอันเป๋นคนก็จักได้ป๊นจากอันเป๋นเปรตวิสัยไปเสวยสุขสำราญอยู่ในสวรรค์จั๊นฟ้าปู๊นบ่อย่าจะแลนา นิติตัง กิริยาอันเตสนายังธรรมวิสุทธิยะ โดยอันแควบอันย่อก็บังคมสมเร็จเสด็จ เอาแล้ว ศรัทธาญาติโยมตังหลาย ใผว่าโวยไปก็แฮะ เวลามันกระชั้นชิดมาเนาะโยมเนาะ โอ้ ธรรมวิสุทธิยะนี่ก็ดีแต๊ แม่นว่าปุคคละเฮา ป้อแม่เฮาได้ไปทะลงทุกขเวทนาอยู่ห้องอบายเนาะ อย่าไปตกนรกกามหยังกาอี้นะ เปิ้นก็ตานน้ำตานธรรม ตานน้ำตานธรรมวิสุทธิยะนี่นะ ก็จักได้ป๊นจากอันเป๋นเปรตวิสัย นางตังหลายเนี่ย ลูกหลานตังหลายเนี่ย เมื่อวานพระอรหันตาว่า เอาธรรมไปตานเน่อ เปิ้นว่ากำลัง พระพุทธเจ้าเปิ้นว่าเอาตานธรรม ตานธรรมวิสุทธิยะ เปิ้นกำลังตกแต่งดาโคไปตันแล้ว ไปตันแล้ว คือยังบ่ตันแล้วเตื้อนั่นนะ อ๋อ ปรากฏว่าเปรตอันเป๋นป้อเป๋นแม่ก็ป๊นจากเปรตวะนะ ได้มาเสวยตี้ปู๊นน่ะ ตี้ปสมบัติอยู่ปู๊น สวรรค์สมบัติปู้นนะ อันนี้ก็เป๋นธรรมวิสุทธิยาเนาะ วิสุทธิยาก็ได้รับความอนุเคราะห์จากปออเนก แม่มณี วิญญารัตน์ โอ้ ปออเนกนี่เปิ้นอายุ 70 ปี๋แล้วนะ แม่มณีนี่อายุก็ 67 ปี๋นะ เปิ้นอยู่ปู้น บ้านวรุณนิเวศนะ เปิ้นเป๋นเจ้าภาพวันนี้เนาะ ก็เตสน์ไปก็จบไป ศรัทธาญาติโยมตังหลาย แล้วก็ตึงเจ้าภาพตึงหลวงอะเนาะ เจ้าภาพตึงหลวงก็ฟังกั๋นไป ก็ขออนุโมทนาเนาะ กับเจ้าภาพก๋านเตสน์ก๋านธรรมในวันนี้โตย แล้วก็วันพูกนี้ก็จะเป๋นธรรมของแม่อำพร แม่แดง บุญมาปะ จะได้เตสน์ธรรมกำ หรือว่าธรรมธาตุกถา เป๋นบาลีตังนั้นเนาะ พูกต๋อนเจ๊า เจ๊าวันเสาร์ 14 นะ วันนี้ 13 เป๋นวันคึกคัก เป๋นวันเฮาจะได้ไปตาน โอ้ งานสลาก งานตานสัง ตุนเงินก็นักเนาะ วันนี้นะ ศรัทธาญาติโยมตังหลาย โอ้ พระน้อยเขานี่ใค่ปะเอี้ยดูนะ เขาได้เฮียนหนังสืออะเนาะ แจกจ่ายกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวเฮาจะเอาปอนหื้อกั๋นเนาะ ปันปอนหื้อกับเจ้าภาพ แล้วก็ศรัทธาเฮาตึงหลวงตึงหลายเนาะ เกมเนาะ เกมน้ำหยาดเนาะ แม่มณี เอวังโหตุ ดีแล อาจารย์ ในวันนี้ก็เป๋นวันดี สรีสุปมังคลคาถาอันประเสริฐล้ำเลิศยิ่งกว่าวันและยามตังหลาย บัดนี้หมายมีมูลศรัทธา หมายมีปออเนก แม่มณี วิญญารัตน์เนาะ เปิ้นได้ตกแต่งแป๋งพร้อมน้อมนำมายังธรรมเตสนาอันมีจื้อว่าวิสุทธิยา พร้อมกับกิลานาปัจจัยก๋านเตสน์ตังหลายมากมูลฝูงนี้มาเป๋นตาน เปื้ออุทิศบุญกุศลอันนี้แผ่ผายใยบุญไปหาดวงวิญญาณของพระทองคำธีระธัมโม ตี้เปิ้นได้มรณภาพไป แล้วก็ตานไปหายังจิตตะดวงวิญญาณของปออ้ายทรงแก้ว แม่พัด พรหมพิงค์ พร้อมด้วยญาติปี้น้องตังหลายตี้ล้มหายต๋ายจากไป ก็ขอบุญญาราศีอันนี้จุ่งได้ไปฮอดไปเถิง ไปเติงไปตัน แม่นว่าไปจุจ่อลอดเถิงเมื่อเจ๊า ขอปิ้นข้าวงาย ไปฮอดเมื่อขวาย ขอปิ้นข้าวตอน แม่นว่าไปจุจ่อลอดเถิงเติงยามตอน ขอกลับก๋ายปิ้นแก้วปิ้นแสง ไปฮอดยามแลง ขอกลับก๋ายปิ้นแผ่นเสื้อแผ่นผ้า ไปฮอดเมื่อหล้า ขอหื้อเป๋นข้าวติ๊บน้ำติ๊บ ผาดานะ 10 ประก๋าน หื้อตนโตข้าเจ้าตังหลาย ได้กิ๋นได้บริโภค ป๊นเสียจากตี้ยาก พรากเสียจากตี้ตุ๊กข์ ได้เสวยความสุขในสัมปรายภพนั้นจุ่งจักมี บุญกุศลอันนี้ก็มีนักหนาปาป๋าน ขอปิ้นผลสะต้อนย้อนมาสัง พิทักษ์ปกปักฮักษาครอบครัวของปออเนก แม่มณี วิญญารัตน์ พร้อมด้วยคณะศรัทธาตังหลวงตึงหลายหมดเนาะ ได้อยู่เย็นเป๋นสุข อายุหมั้นขวัญยืน มีโจคมีชัย หิมาก้าขึ้น เจริญไปด้วยอายุ วรรณะ สุขะ พละ นั้นจุ่งจักมี ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปกัปปติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา ภะวะ อะภิวาทานะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ ปันปอนโวหารไปหน่อยเนาะ อ้าว ขอบคุณหลายๆ เน้อ ศรัทธาญาติโยมตังหลายตี้ฟังกั๋นเนาะ อันนี้เปิ้นซื้อธรรมมาเองเลยนะ แม่มณีเนี่ย ซื้อธรรมวิสุทธิยา ส่งไปรษณีย์มาเลย แถมผูกนึ่งก็ปุพพะเต เปตาพลีก็เอาไว้เดือนแฮมก่อนเน้อ อันนี้นะ ไว้เดือนแฮมก่อน วันพูกนี้ก็จะเตสน์ของแม่แดงอำพรนำกำนึ่งเกิน ธาตุคาถาเนาะ อ่ะ เอี้ยเนาะ ศรัทธาญาติโยม สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่างเน้อ จะตานน้ำตานธรรม เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมก็เจิญกั๋นได้ เข้มข้นนะ เดือน 12 นี่นะ เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมกั๋นไป วันนี้ก็ศรัทธาญาติโยมไปลืมเน้อ หนึ่งเดียวในโลก ตี้เปิ้นสละ ปุ้นน่ะ เปิ้นกิ๋นสลากหลง สลากย้อม ปี้น้องจาวยองตี้วัดหลวงละปูนเน้อ วัดหลวงเวียงละปูน เปิ้นจะมีตุ่นนี่ ปุตตไม้สีสุกสุดเก๊าสุดปายเน้อ สลากหลงแต๊ๆ ตี้วัดเวียงละปูน วัดหลวงเวียงละปูน สลากย้อม ตุ่นหมื่น ตุ่นหมื่นนะโยมนะ เออ โอ้โต้ ตุ๊เจ้าพระเณรก็หลาย เปิ้นจะไปหับกิ๋นหับต๋อนบ่ายปู้นเนาะ ศรัทธาเนาะ ต๋อนเจ๊าก็ไปก่อนเนาะ ต๋อนเจ๊าเฮาก็ ไปกิ๋นไปตานวัดเฮาก็ใก้วันนี้ วันนี้ก็ตุ๊ลุงก็จะไปเอาก๋วยสลากไปตานตี้วัดเหล่ายาวใต้ ปอธดาเน่อ ผู้เวียงจันทน์ ปอเสี่ยวแดง โดยเมตตาบารมีธรรมอาจ๋ารย์ต้านพระครูสังฆรักษ์สมบัติอภิรัมมณีโยเนาะ เปิ้นมีกู้ปี๋ กู้ปี๋ปากั๋นไปเน่อโยมเน่อ วัดไหนใก้ก็ไปวัดหั้น ก็สลากปิณตาน ปี๋ไหนเปิ้นได้กิ๋นกับเฮาไอ้เตื้อนึ่งนี่นะ ก๋างวาสาเนาะ วันพูกก็สลากย้อมปู้นเน่อ ดอยแดนเนี่ย ดอยแดนเน่อ ปออดุลเขาเนี่ย ปอสมคิดเขา ต้านพระอาจ๋ารย์สุทัศน์ ธนัญชโย 14 วันพูกนะ วันเสาร์บ่ดีเนาะ ศรัทธาญาติโยม ต๋อนนี้ก็ย่ำเถิงตี 4 ตะลุเนาะ ก็เดี๋ยวก็ตักตายไปตังปู้น ตังปี้น้อง ตังแม่แจ่ม แม่แจ่มนี่เปิ้นก็จะมี เปิ้นก็เกี่ยวสัญญาณไปละ ก็เกี่ยวสัญญาณไปเป๋นตี้เรียบร้อย มนต์เสียงธรรมเปิ้นจะฮับสัญญาณเฮาตั้งแต่ตี 4 ไปตังฮอดตวยนะ คนเหนือเขื่อนนะ แล้วก็พร้อมกับเครือข่ายคลื่นสีขาวเฮาตวยฟังกั๋นได้หลายตี้ แต่คืนแล้วนี่ขอสุมาอภัยตวยเน่อ น้องเจเจ คุณคุมเคิง เปิ้นคุมเสียงตังลุ่มนะ เปิ้นบอกว่าทีแรกเฮาฟังธรรมโอ้น พระอาจ๋ารย์ต้านพระครูสังฆรักษ์ ธนอัตร รัตนสิริ ตุ๊ปีวัดหาริการาม เปิ้นอยู่สันมะนะตี้นี่นะ ตี้ตำบลแสนตุ่นทง ใก้ๆ กับอันบ้านแม่พลอยเขานี่ก่ะ แม่พลอยเครือทงนี่นะ เปิ้นเตรียมธรรม โอ้โต โมนอย่างน้ำไหล ธรรมเดือน 12 เหมือนกั๋นนะ นะ ธรรมมหามูลนิพพาน ปรากฏว่าอันเนี้ยมันอัน บ่ใค่เนี่ย มันหลุดโว้ยอะ มันหลุดก็เดี๋ยวก็หลุด เดี๋ยวก็หลุดอะ อินเทอร์เน็ตอะ เปิ้นตัดสัญญาณไปอันธรรมสัญจรบวรร่วมมือตี้เวียงป่าเป้า เลยไปฟังธรรมของครูบาตุ๊ลุงดอยเนี่ยเนาะ พระครูปฏิภาณธรรมทิน ตุ๊ลุงก็ฟังจ๋นจบอะนะ อันนั้นก็ศรัทธาญาติโยมเฮาก็ติดต๋ามฟังกั๋นไปเน่อ วันนี้วันศุกร์เนาะ แต่บึดเมื่อคืนก็ฟังหลวงพ่อเฮาเน่อ หลวงพ่อเจ้าคณะอำเภอฝาง เปิ้นจะเข้ารายก๋านเมื่อคืนบึดนะ 2 ทุ่มเถิง 4 ทุ่ม วัดน้ำบ่อซาวา พระครูสุจิตานุรักษ์ ด็อกเตอร์เนาะ หลวงพ่อใหญ่เฮาจะได้เข้ารายก๋านเมื่อค่ำยามคืนกั๋นเนาะ ตุ๊ลุงก็จะขอจิบน้ำกำเดียวนะหลวงเน่อ ไปฟังหลายคืนไปไหนเน่อ รอกำเดียว โปดโต้ คอแห้งยาวๆ ปอดแห้งกำเดียวกั๋นเน่อ ยอแห้ง รอแป๊บเดียว เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมีอย่าไปสร้างเวรกรรม ขืนไปทำชั่วไปอาจต้องใช้กรรมเวร ต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ กุศลดลใจ พฤษภกาสร อีกกุญชรอันปลดปลง โททนเสน่งคง สำคัญหมายในกายมี นรชาติติวางวาย มลายสิ้นทั้งอินทรีย์ สถิตทั่วแต่ชั่วดี ประดับไว้ในโลกา เกิ ดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมีอย่าไปสร้างเวรกรรม ขืนไปทำชั่วไปอาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้วบ่ ศรัทธาญาติโยม เอาแล้ว ตุ๊ลุงก็พักจิบน้ำจุ่มคอมาอู้ต่อแถมเนาะ เตียวไปเตียวมา ก็ยืดเส้นยืดสาย ก็มาอู้กั๋นชั่วโมงตี้สองเนาะ ป่อยเพลงไปสองเพลงแล้วหือ เปิ้นว่า เพลงก็ม่วนดีนะ เกิดมาพึ่งกั๋น สุเทพ วงศ์คำแหง อี้นะ แถมเพลงนี้ก็ใส่บาตรรับอรุณ นี่ เพลงของเพลินพรหมแดน เพลงธรรมะเนาะ ก็ลุงก็หลังจากพักเบรกก็มีสายหลายสายเนาะ ป้อบุญธรรมเขา หมูเปิ่งก็ดี ปี้หนานตังปู๋จ๋า โอ้ หลายสายตี้เปิ้นโทรมาหื้อก๋ำลังใจ๋เนาะ ขอบคุณหลายๆ เน่อ ป้อบุญธรรมก็เมื่อเจ๊าก็จะไปวัดหมูเปิ่งนี่ก่อนก่ะ กิ๋นข้าวงาย แล้วต๋อนบ่ายเปิ้นก็จะไปตี้วัดเวงละปูน วัดหลวงเวงละปูน สลากหลวง สลากย้อม หนึ่งเดียวในโลกของปี้น้องจาวยอง ต๋อนนี้ไปเปื้อบ่หื้อเป๋นก๋านเสียเวลา มีข่าวสารงานบุญวันนี้ กั๋นว่าหมดวันนี้ไปก็วะไปจะหนักอะเน่อ 12 ปิงนี่นะ กั๋นว่าหมดวันนี้ไปนะ วันตี้ 13 เนี่ย ปะโถ ก๋านฮ้องผ้าขาวเนี่ย ครูบาเปิ้นบอกตุ๊ลุงนะ ท่านพระครูสถิตสารคุณ 92 เป๋งนั้นนะ ตุ๊ลุง 12 ตี้ ดู โอ้ย เป๋นตี้ขอย แล้วเปิ้นมีกั๋นอยู่สองตุ๊นนะ แต่เปิ้นต้อมขนาดนั้น ต้อมขนาดนั้น ดู น้องผ้าขาวนะ เป๋นตี้ขอย ตุ๊ลุงจะเล่านิทานกั๋นนะโยมเน่อ นิทานกล่อมนะ โดยนิทานก็ได้รับความเมตตาอนุเคราะห์เนาะ จากอาจารย์ชัยทองขันเหมือนกั๋น ป้อครูเฮานะ น้องผ้าขาว ข้าราช เป๋นครูราชนะ อะหยังก่อ ราชการบำนาญครูนี่นะ โอ้ อันนี้เปิ้นเป๋นโฆษกเน่อ เป๋นปูชนียบุคคลแถมท่านนึ่ง อาจารย์ชัยทองขัน เวลาสว่างสวามา เปิ้นก็มาปาลูกศิษย์ลูกหา ครูเฒ่าครูแก่มากวาดวัดกวาดวา ใจ๋ใส่วัดเป๋นอย่างดี เพราะวัตถุพระเปิ้นหน้อยเนาะ โอ้ วันนั้นเปิ้นกิ๋นสลากหางไม้ อาจารย์ท่านพระครูสถิตอู้กับตุ๊ลุงว่า โอ้ ก่อนขอหื้อได้สัก 20 ต้นก็ปอใจ๋ละ ต้นโจ๊กนี่นายนะ ทะลุเป้าได้ 100 ป๋ายอะโยมนะ แล้วหัววัดเปิ้นนะ 49 ตุ๊น 49 วัดเณรนะแม่ดู โอ้ เปิ้นกิ๋นแต๊ตานแต๊ แต่ตุ๊น้อยไปก่ะ ตี้ดอยน้อยนะ ตุ๊น้อยไป ลิ้นมาพิมพ์กึ่งลำรถปู้นน่ะ สังนะ ตุ๊ลุงก็มาใส่เอาพริกหนุ่ม บ่าเขือพ่อง แล้วก็เป๋นหน่อพ่องนะ กะหล่ำพ่อง ใส่ในตู้เย็นไว้หั้น ก็อันนี้เป๋นวัตถุดิบนะ ป้อนเข้าโฮงงานต่อไป ก็เดี๋ยวก้อยโทรมาเน่อ ศรัทธา เอา มาเล่านิทานนี้ก่อน สองสหายนะ สหายสองคนกับหมีเนี่ย เป๋นจะหื้อไว้ลองฟังเนาะ มีสองสหายสองคนเนาะ เดินตางท่องเที่ยวไป แอ่วไปโดยกั๋น แอ่วตวยกั๋นจุนอันมาเถิงป่าแห่งนึ่งนะ โอ้ ป่าก่อนนี่มันป่าเลิกเดิกหนาเนาะ มีเสือ มี สัตว์สิ่งหิ่งห้อยนักนะ ปอดีเดินตางมาเถิงป่าแห่งนึ่ง ทันใดนั้นเอง ก็มีหมีนะ ก็มีหมีนะ มันไล่กวด ไล่กวดคือมันไล่ติดต๋ามมานะ หมีตั๋วนี้มันไล่ติดต๋ามสองคนมา ต่างคนต่างแล่นน่ะ แล่นแปลว่าฮกเน่อ ฮกแปลว่าวิ่ง ต้องอันแปลตวยเนาะ สองสหายก็ปะโถ เอาตางหน้าปิ้นไปติ๊กๆ ก็แล่นฮกกั๋นไปคนละตี้คนละตาง เตียวตวยกั๋นน่ะ ฮกตวยกั๋นน่ะ แต่ว่าแหมคนนึ่งมันฉวยโอกาสวิ่งขึ้นต้นไม้นะ เกาะกิ่งขึ้นไม้ ขึ้นก็มาอยู่บุ้น อยู่บุ้นก็ไม้บุ้น ขึ้นไปปู๊นแล้วเรียบร้อย แต่แหมคนนึ่งมีตี้ขึ้น มันก็ฮกไปอั้นน่ะ แล่นไปอั้นน่ะ แล่นขึ้นไปเอาตั๋วรอด แล้วไปซ่อนตั๋วอะ เปื้อไปซ่อนตั๋ว สหายตั๋วนี้นะ มันแล่นไปตางหน้า ไปเถิงจุดซ่อนตั๋วได้ มันก็เลยนอนหลาบกับปื้น นอนกับปื้นดินน่ะนะ คลุก เอาหน้าคลุกกับดินว่ะ เอาหน้าคลุกกับดิน ตึงฝุ่น ตึงแกล้งต๋าย เอา เปิ้นมันแกล้งต๋ายว่ะ โอ้ ปรากฏว่าหมีไล่มาแตนเนาะ หมีตั๋วนั้นมันไล่ต๋ามมาเถิงแตน มันก็ยื่นหูดัง ยื่นจมูกไป ฟุดฟัด ฟุด มันดุมนะ ฟุดฟัด ฟุดฟัด ใบหน้ามันก็ไปดุมตี้หูพ่อง ตี้ใบหน้าพ่องนะ มันไปดุม เพราะว่า เออ มันเป๋นจื้อ แล้วมันคำรามมานะ หมีนะ คำรามมาเสียงดังอะ พร้อมกับส่ายหน้าลุกลิกลุกลิกว่ะ แล้วก็เดินจากไป ดู มันไปเลหน้า แล้วก็ไปดุมตี้ตังหูมันนี่นะ เสียงดังฟุดฟัดฟุดฟัด แล้วก็พร้อมกั๋นนั้นมันก็เดินจากไป แล้วก็เพราะว่าโดยธรรมชาตินี่นะ ศรัทธา ธรรมชาติของหมีเนี่ย จะบ่แตะต้องเหยื่อตี้ต๋ายแล้ว ดู มันหาว่าอัน มันนึกใจ๋ว่ามันอัน อันคนนั้นน่ะ มันต๋ายไปแล้วกะ เมื่อว่าอันหมีมันจากไปแล้ว สหายแหมคนนึ่งตี้ขึ้นอยู่บุ้นต้นไม้ เขาก็ถามเนาะ เขาก็ถามคนตี้มันอยู่ตังลุ่มน่ะ คนตี้มานอนหลาบแกล้งต๋ายนั่นนะ มาอยู่ตังบุ้นต้นไม้ถามว่า บ่าเจ๊าเนี่ย อันเปิ้นได้หันนะ หันเปิ้นนอนเนี่ย แล้วก็หมีมันมาอู้มหยังกับตั๋ว เอ้ยดอก มันกระซิบกระซาบอยู่ตี้ข้างหูน่ะ แล้วมันลุกลิกโหมันน่ะ มันไปน่ะ เออ น่ะ ไอ้จายคนนั้นมันก็บอกว่า อัน มันนั้น หมีมันบอกว่า จงอย่าไว้ใจ๋เปิ้นตี้ทิ้งคุณในยามคับขัน มันก็เลยตอบ มันเอาตั๋วรอดน่ะเนาะ ตั๋วใผตั๋วมันน่ะเนาะ อันเนี้ยเปิ้นก็เลยว่าข้อคิดเรื่องนี้เปิ้นก็ว่า จงอย่าเจื้อใจ๋เปิ้นตี้ทิ้งคุณในยามคับขัน นี่ ยามคับขันนี่เฮามีเปิ้น เปิ้นนี่มีนัก แต่เปิ้นกิ๋นเปิ้นกั๋น เปิ้นต๋ายนี่หายากพ่องนะ ศรัทธาเนาะ เปิ้นกิ๋นเปิ้นต๋าย อันนี้ก็นิทานก้อมเน่อ นิทานก้อม เอาเฮ็ดตะอี้ก่อนเนาะ ศรัทธาเนาะ ต๋อนตุ๊ลุงวันนี้มันมีข่าวสารงานบุญหนัก ตุ๊ลุงจะได้กล่าวข่าวสารงานบุญแล้วก็จะเปิดสายเนาะ อันนี้เอาคำขวัญของอำเภอดอยหล่อกำเนาะ วัดพระธาตุดอยน้อยพันปี รสดีแคนตาลูปลำไย กวางชนเลื่องชื่อลือไกล กลองใหญ่สืบสานประเพณี คำขวัญของอำเภอดอยหล่อเนาะ มันตั้งไว้เนี่ยก็ว่าไปอันน่ะเนาะ เจิญโฮมทำบุญเน่อ มุทิตาสักการะ งานบุญใหญ่ 18 ถึง 22 กันยาเน่อ งานทำบุญฉลองอายุวัฒนมงคลของพระเดชพระคุณหลวงปู่พระพรหมมงคล 96 ปี๋ ตี้วัดพระธาตุเจ้าสะหลีจอมตองเน่อ พระสงฆ์จ๋ำนวน 3,000 รูป แต่เปิ้นจะมาวันเดียวนะ ตั้งแต่ 18 ถึง 22 นี่กะนะ งานนี้เปิ้นมีป่อยเจิก ป่อยเจิกนึ่งจ๊างนะ โห มันก็บ่ฮู้อู้กับตุ๊ลุงแล้วเนี่ย ป่อยจ๊างนึ่งเจิกนะ เข้าป่าไปเลยนะ ไปเน่อ ไปป่อยเจิก ป่อยจ๊างตวยกั๋นเน่อ ป่อยจ๊างตวยกั๋นนะ ศรัทธาญาติโยมตังหลายเนาะ ตี้วัดพระธาตุสะหลีจอมตองเน่อ เปิ้นจะมีงานของพระเดชพระคุณหลวงปู่เน่อ 18 ถึง 22 ต่อไปก็วันตี้ 23 เน่อ กันยา เจิญโฮมทำบุญถวายสังฆทาน แล้วก็เปื้อสมทบทุนในก๋านสร้าง บูรณะพระธาตุเจ้าเจดีย์ แล้วก็สร้างก๋ำแปง แป๋งโฮง แป๋งกุฏิ เสนาสนะต่างๆ ภายในวัด อันนาตี้วัดบ้านขว้างเน่อ ต๋ำบลหนองหนาม อำเภอเมือง จังหวัดละปูน ใผจะเป๋นเจ้าภาพเหล็กปูนหินดินทรายจตุปัจจัยก็ติดต่อสอบถามได้ตี้พระครูประภัสศรีลาภรณ์ เจ้าคณะต๋ำบลหนองหนาม เจ้าอาวาสวัดบ้านขว้างกั๋นต่อไป เจิญโฮมทำบุญเนาะ ศรัทธาญาติโยมตังหลาย เจิญโฮมทำบุญ วัดอินทขิลก็วันนี้เน่อ 13 กันยานะ 12 ปิงนะ พระครูสุตตคุณวัฒน์ อาจ๋ารย์มหานิคม แล้วก็ต้านตุ๊ปีสมุ ภานุวัฒน์ เขมานันโท ตุ๊ปีเก่งเขานะ ตี้ข้างอำเภอป่าซางอะนะ วัดอินทขิล วันนี้ก็มีสลากโจ๊กตุ้นละปันนะฮะ แล้วก็ไปกิ๋นไปตานกั๋นเนาะ วันตี้ 25 กันยาเน่อ ก็เปิ้นจะมีสลากหลวงตี้วัดพระพุทธบาทตากผ้า ปากั๋นไปหลายๆ เน่อ อันนี้ตุ๊เจ้าก็เป๋นปันเหมือนกั๋นนะ ศรัทธาเปิ้นเหมาหมดอะนะ ตึงยกวัดกั๋นนะ ก็ไปกิ๋นไปตาน ใผจะเป๋นเจ้าภาพ ตานกั๋วข้าวก็ขันละ 50 บาทกู้ร้อยนะ ตี้วัดพระบาทตากผ้า 25 กันยาเน่อ 21 กันยาก็สลากตี้วัดห้วยกาญ อำเภอบ้านโฮ่งนะ พระครูสิริสุตตาภิรัตน์ เปิ้นจะมีสลากตี้วัดห้วยกาญ วัดของอันแม่สายทอง ธัญญาแก้วเขานะกั๋นเนาะ เจิญโฮมทำบุญในก๋านประชุมเพลิงศพนะ ต้านพระประสิทธิ์ ฐานวุฒโธ ตุ๊ลุงสิทธิ์เน่อ ตุ๊ลุงสิทธิ์นะ อายุ 61 ปี๋ พรรษา 10 นะ เปิ้นได้ละสังขารไป เปิ้นก็จะเสียกั๋นในวันตี้ 16 ปู้นเน่อ 16 กันยาปู้นนะ แล้วก็วันตี้ 13 นี่ วันนี้เปิ้นกิ๋นสลากก่อนนะ ตี้วัดสันปูเลย หรือว่าวัดปทุมสรารามเน่อ วันนี้เปิ้นกิ๋นสลากหลวงเน่อ ตี้วัดสันปูเลย ปทุมสราราม ต้านพระอาจ๋ารย์ศรีขร จิตตสังวโร แล้วก็ป้ออาจ๋ารย์ปี๋หนานลือเน่อ ป้อเสี่ยว ป้อเสี่ยวหนาน ป้อจ๋ารย์เฮา เออ แต่ว่าไปก็ตุ๊ปี๋สิทธิ์นี่ก็บุญน้อยไปหน่อยเนาะ แต่ตี้ก็อดกิ๋นสลากเหียก่อนเนาะ ก่อนเนี่ยนะ มาพญามัจจุราชเนี่ย มันเคิดเมื่อใดมันเอาไปน่ะนะ เอามีเงินร้อยล้านปันล้านจะมาไถ่จีวิต ขออยู่ต่อสักกิ๋นสลากแล้วค่อยไป เอ๊ะ มันก็บ่ได้ มันเอาไปจุนได้นะ บุญบ่เถิงสักกำเนาะ เหมือนกับตุ๊ปี๋หมีอะเด้ ตี้ฝางไว้น่ะ เปิ้นก็กิ๋นสลากเหียแล้วก่อน ก็ไปค่อยห่างกิ๋นห่างตานเนาะ เจิญโฮมทำบุญอายุวัฒนมงคลครบรอบ 46 ปี๋ของอาจ๋ารย์ต้านพระครูรัตนวรรณสาธร หรือว่าครูบาเจ้าไกรลาศ รัตนวรรณโณ วันอาทิตย์ตี้ 22 กันยาเน่อ วันอาทิตย์ตี้ 22 กันยา เปิ้นจะมีก๋านไถ่จีวิตโคกระบือตั๋วละ 30,000 บาท แล้วก็เปิ้นจะมีละครซอของคณะลูกแม่ปิงของแม่ครูบัวชุมอินถา โดยซอในท้องเรื่องกำพร้าบัวตองนะ และมีก๋านประกวดธิดาช้างด้วย ธิดาช้างด้วยนะ ณ ตี้พุทธสถานอุโบสถวัดดอนตองเน่อ วัดดอนตองนะ ก็ไปกิ๋นไปตานไปรวมมุทิตาจิตกั๋น 13 กันยาวันนี้เหมือนกั๋นเน่อ ตี้วัดกอโมงเน่อ วัดกอโมง ต๋ำบลแม่แลง เออ บ่ใจ้แม่แลงเน่อ ตุ๊ลุงว่าผิดไป ต๋ำบลปากบ่องเน่อ อันนี้นะ วัดกอโมง ต๋ำบลปากบ่อง อำเภอป่าซาง เปิ้นจะกิ๋นสลากวันนี้เน่อ ต้านพระครูประภัสสาธุการ ตุ๊ลุงปิงเนาะ พร้อมด้วยคณะศรัทธาเปิ้น วัดกอโมง ต๋ำบลปากบ่อง แล้วก็วันตี้ 14 กันยาวันพูกนี้เน่อ เปิ้นจะมีก๋านตอดผ้าป่าสามัคคีสมทบทุนในก๋านสร้างศาลาก๋านเปรียญของวัดดอนจันทน์นะ วัดดอนจันทน์ก็คือวัดป่าจันทน์นั่นแหละ อันเดียวกั๋นนั่นแหละนะ ต้านพระครูปลัดนะ ณัฐพงษ์ เจ้าอาวาสนะ แล้วก็เวลา 9 โมงนี่สืบจะต๋าตวย มุทิตากับตุ๊ปี๋ณัฐพงษ์ โดยตุ๊ปี๋นัท 9 โมงสืบจะต๋า ต๋อนบ่ายก็ตานผ้าป่ากั๋นต่อไป อันนี้อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเปิ้นก็จะไปนะ วันพูกอะ ใผจะไปก็ไปเน่อนะ เอา งานต่อไปก็เจิญโฮมทำบุญ 17 กันยาเน่อ เปิ้นจะมีสลากตี้วัดยางกวง ก็ไปกิ๋นไปตานกั๋นตี้วัดยางกวงนะ วัดของครูบา วัดยางกวง วันตี้ 17 กันยา อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเปิ้นจะแป๋งสลากโจกไปตวยนะ 15 กันยาก็ถวายสังฆทานตี้วัดบ้านเรือนทรายทองนะฮะ ต๋ำบลบ้านเรือน อำเภอป่าซางเนาะ วันตี้ 15 กันยาเน่อ ของวัดของครูบาธรรมรังสี แล้วก็ตังสามเณรเต้ เปิ้นจะมีก๋านสลากหากใหม่เนาะ วันนี้เหมือนกั๋นเน่อ 13 กันยาก็ตี้วัดเหล่ายาวใต้ เปิ้นจะมีสลากเหมือนกั๋นเน่อ ปากั๋นไปหลายๆ ศรัทธาญาติโยมตังหลาย ปอธาดาเขาเนาะ สลาก วันนี้ตุ๊ลุงก็จะไปนะ คิดก็ง่ายหลาปู้นเนาะนะ ประมาณ 9 โมงก็เถิงตี้ 15 กันยาวันพูก วันฮือกั๋นเนาะ วันติ๊ดปอดีก็หลังถ้ำ วัดหลังถ้ำ ตำบลดอยหล่อ อำเภอดอยหล่อ เปิ้นจะถวายสังฆทานเน่อ วัดหลังถ้ำ ป้อกำนันมานิต แดงเมืองเขานี่ ตางตุ๊ปี้นลินทร์เขานะ 13 กันยาเหมือนกั๋นก็ตี้สลาก สลากภัตตาหารตี้วัดสิริมังคลาจารย์ ตำบลดอยหล่อ อำเภอเดียวกั๋นเนี่ย แล้วก็ตำบลเดียวกั๋นน่ะนะ สลากเน่อตี้วัดสิริมังคลาจารย์ ต้านพระครูธรรมธรประทวนอภัยโย ป้อหลวงวัชระพรหมเสนใจเขาเนาะ ป้อหนานมองเขา อ้ายแก่นศักดิ์ ส.นรสิงห์เขา แล้วก็อันป้อเศรษฐ์ หยุบแก้วเขาเนี่ยนะ แล้วก็ตี้วัดอรัญญวาสดงป่าหวาย เปิ้นจะมีงานถวายสังฆทานตวยในวันนี้นะ วันเนี้ย วันเดียวกั๋นเนี่ย 13 กันยา 12 ปิง 22 กันยาก็ถวายสังฆทานตี้วัดฟ้าหลั่งเน่อ วัดครูบาอินทร์อินโท หรือว่าพระครูปิยกิจปรีชา ถวายสังฆทานตี้วัดฟ้าหลั่ง อำเภอดอยหล่อ 21 กันยาก็ตี้วัดกู่แก้วนาคราชเนาะ เปิ้นตะตานสังเน่อ วัดกู่แก้วนาคราช ตานสัง ตำบลน้ำดิบ อำเภอป่าซางเนาะ 19 กันยาก็เปิ้นจะตานตุ่นเงินตี้อารามจำชมพู ตำบลน้ำดิบ อำเภอป่าซาง ต้านพระอาจารย์สมหมาย ปัสสนจิตโตเน่อ ต๋ามเวลาต๋ามสะดวก และวันนี้เหมือนกั๋นตี้ดงนิมิตน้ำดิบน้อยนะ ต้านพระอาจารย์พิเชษฐ สิริภัทโท ป้อหลวงสรายุทธ หานขว้างเนาะ ป้อหนาน ปี้หนานศักดิ์ กันธรรมเขา พูกแต่เอาปู่จารย์นันทมารัตนาธรรมนะครับ แล้วก็ตังปี้หนานขิดเขา ปี้หนานน้อมเขา โอ้ หลายเนาะ แม่สำราญเนาะ แม่สำราญเขา แม่สวยไล่เขา ป้อเล็งสายเขาเนี่ย โอ้ หลายก่ะ หลายๆ ท่านเนาะ ตุ๊ปี้เอ็มนะ เอ็มซาวด์ เปิ้นมีเครื่องเสียงตวย และบ่ลืมเน่อ วันพูกนี้นะ ตี้สลากย้อมตี้ดอยแดนเน่อ เหล่ายาวใต้ ตำบลเหล่ายาวนะ ตำบลเหล่ายาวนะ 14 วันพูกนี้นะ เปิ้นจะมีสลากย้อม อันนี้ปี๋นี้เปิ้นจัดใหญ่เน่อ ตี้วัดดอยแดน ตางอัน ตำบลเหล่ายาว อำเภอบ้านโฮ่งเน่อ ต้านอาจารย์สุทัศน์ ธนัญชโย ตังป้อดุลเขา ป้อสมคิดเขานะ ตังป้อเหล่ายาว ตำบลเหล่ายาวเนาะ 14 กันยาตี้ดอยแดน 17 กันยายางกวงประกาศไปละ 28 กันยาก็สลากตี้วัดปากตางเจริญเน่อ 28 กันยาได้ยินตังน้องเจเจเปิ้นประกาศอยู่อั้นน่ะ 15 กันยาก็ตี้วัดบ้านเรือนทรายทอง โอ้ มันเขียนประกาศซ้ำ แล้วก็ 15 กันยาถวายสังฆทานเน่อ ตี้วัดปากล่อง ตำบลน้ำดิบ อำเภอป่าซางเนาะ และวันนี้เหมือนกั๋นเน่อ 13 กันยาก็ตี้วัดดอนชื่น ถวายสังฆทานเหมือนกั๋น 9 โมง แล้วก็ตี้วัดพระธาตุโค้งขาวตวยเน่อ วันนี้นะ วัดของหลวงพ่อต้านพระครูสุนทรธรรมานุโยค หลวงพ่อใหญ่ เจ้าคณะอำเภอดอยหล่อของเฮาเนาะ วันนี้เหมือนกั๋น เวลา 9 โมง 21 กันยาก็ตี้วัดโบสถ์น้ำดิบเน่อ เปิ้นจะถวายสังฆทาน ต้านพระครูปลัดธนงชยาพลโน หรือว่าครูบาหนุ่มเน่อ ก็ป้อมาแม่เพ็ญเขาอยู่ตังเมืองฝางอะมาเน่อ มากิ๋นมาตานตวยกั๋นเน่อ โยมป้อโยมแม่ของตุ๊ปี้หนุ่ม 21 กันยาก็สลากตี้วัดม่อนห้วยแก้วเน่อ ตำบลเดียวกั๋นนี่แหละ 21 กันยา ต้านพระครูก่อนเนาะ พระครูกัลยาณปราโมทย์เนาะ อาจารย์สมหวัง ป้อหลวงแดงเขาเน่อ ไอ้ผานเขานะ 21 กันยาเน่อ สลากโจก สลากใหญ่ตี้วัดม่อนห้วยแก้ว ปี้น้องเนาะ มาขาวไปหลายๆ เน่อ วันนั้นเปิ้นก็ไป วันนั้นอาจารย์พระครูเปิ้นขอไปตังปู้น กลป. กลป. นี่ก็ไปแถมอย่างนึ่งเน่อ อันนั้นก็คือว่าศรัทธาต้องเอาสิ้นเซาะหาตุ๊เจ้านะ ตุ๊เจ้าก็นั่งอยู่โต๊ะนี่ เปิ้นมีโต๊ะพับ ปิ้นจุด ปิ้นรอบวิหารแหละ อย่างเปิ้นขายหวยอะกะ ตุ๊เจ้าก็นั่งเฉยอันนี้ แต่ตุ๊ศรัทธาก็กำสังมาตองจ่องมาไล่ผ่อเน้นไล่จื้อตี้โต๊ะอะนะ อย่างตุ๊เจ้าเปิ้นขายหวยอะ นั่งส่องนั่นแหละ แล้วเฮาก็เกยไปเติมเมื่อไหร่ ไปหันเติมอะ กำมาในโปโต อันนี้ในใบห้าสี่โมงเดี๋ยวมาแล้ว เฮ้ย ไอ้ทรราชเนี่ยเนาะ มานึกว่า อันนี้บ่ใจ้เหรอ โอ้ มาเปิดได้ตุ๊ปี้แจ้งให้ว่ะ โปโต เฮาผ่อตวยมา แล้วก็ 21 กันยา 13 กันยา สลากย้อมตี้วัดหลวงเวียงละปูน อ่านไปแล้วเนาะ แล้วก็วัดพระธาตุดอยสุเตปตวยเน่อ วันนี้นะ วัดพระธาตุดอยสุเตปตวยนะ ก็ไปกิ๋นไปตานกั๋น วันนี้เหมือนกั๋นตี้เหล่ายาวใต้ เขียนซ้ำนะ 13 กันยา วัดมะครับทองไร่ดง วันนี้ก็ตำบลน้ำดิบเหมือนกั๋นเน่อ เปิ้นจะตานสังเน่อ พระครูกิตติญาณพิสิทธิ์ ตุ๊นาเฮาเนาะ แล้วก็วัดดงนิมิตรตวย วัดน้ำดิบหลวงตวย วัดวังกู่ตวยโด แล้วก็สลากวัดบ้านแปะตวยเน่อ ต้านเมตตาบารมีธรรมอาจารย์ ต้านพระครูสุจิต ปัญญารัตน์ เจ้าคณะตำบลบ้านแปะ แล้วก็เลขานุการเจ้าคณะอำเภอจอมตองตวยเนาะ 22 กันยาก็ตี้วัดผาเงือกพระนาราม ตำบลนครเจดีย์ อำเภอป่าซางเน่อ ต้านครูบาหล้า เปิ้นจะมีก๋านสลากพัดนะ ตี้วัดผาเงือกพระนาราม สุดแดนแห่งป่าซาง เลยนั้นไปก็เป๋นอำเภอบ้านโฮ่งละนะ อำเภอแม่ทาแล้วเนาะ 22 กันยาตี้วัดผาเงือก 22 กันยาก็ 13 วันนี้เหมือนกั๋น เออ นี่ก็เขียนซ้ำนะ นะ อันนั้นมีน้ำหน่อยนึงก็เดี๋ยวก่อนนะ โอ้ ตกไปละ วันตี้ 15 นะโยมเนาะ 15 กันยานี้ก็ตังหน่วยงาน อปต. ตำบลแช่ช้าง อำเภอสันก๋ำแปง จังหวัดเจียงใหม่ เปิ้นจะมีก๋านออกหน่วย อปต. ในวันติ๊ดตี้ 15 กันยานะ เวลา 19.30 น. 7 โมงเกิ่งเนี่ยนะ ทุ่มเกิ่ง ณ วัดดงขี้เหล็ก ตำบลแจ้ช้าง อำเภอสันก๋ำแปงเน่อ ไปฟังเตสน์ฟังธรรมกั๋น ก็ไปกั๋นหลายๆ ก็คือต้านพระครูอภิวัฒนวิกรม เปิ้นจะได้ไปแสดงธรรมเน่อ ในวันตี้ 15 หน่วย อปต. แล้วก็ศรัทธาญาติโยมตึงหลวงตึงหลายนะ ไปฟังเตสน์กั๋นหลายๆ ตี้วัดดงขี้เหล็กเน่อ ตำบลแจ้ช้าง สันก๋ำแปง ตี้วัดดอยโมคคัลลานนี่เปิ้นมีพระนอนใหญ่เน่อ พระนอนองค์ใหญ่นะ เฮาหันกั๋นนะ ก๋ายไปก๋ายมาไปตางฮอดก็หัน ความสูงก็ 29 วา ความยาวก็ 59 วา มีพระโมคคัลลาน พระนอน แล้วก็มีพระพิฆเนศ มีหลวงพ่อทันใจตี้เชิงดอย ดอยโมคคัลลานเนาะ ไปไหว้ไปสาขอโจคขอปอนกั๋นได้เน่อ เป๋นแหล่งท่องเที่ยวแถมตี้นึ่งนะ ก็คือตุ๊ปี้ไลฝากประกาศมาเนาะ เปิ้นก็สร้างอะหยังหลายอย่าง ปะโธ่ ตุ๊ลุงเกยไปนอนละ ไปงานปอยหลวงอะนะ ตี้วัดดอยโมคคัลลานเน่อ งานกฐินก็มีหลายตี้ 2 พฤศจิกาตี้วัดหนองเหง 2 พฤศจิกาตี้วัดพุทธศรีคีรี 3 พฤศจิกาตี้วัดพระธาตุดอยน้อย 9 พฤศจิกาก็ตี้วัดเหล่ายาวใต้ 10 พฤศจิกาตี้วัดม่อนห้วยแก้ว แล้วแถมหลายวัดเนาะ ข่าวยังมาเต๋อ ตุ๊ลุงก็อ่านไปก่อนเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงจะเปิดสายไก๋แล้วเน่อ ศรัทธาญาติโยมตังหลาย เปิดสายไก๋ก็เข้ามาเน่อ ในเบอร์ 089 955 6506 นี่ อยู่ตี้ไหนตังใดก็โทรกั๋นเข้ามา ญาติโยมตังหลาย 089 955 6506 เข้ามาสายแรกนะ แม่น้อย เจริญปอน เจ้า ไหว้สาเจ้า นี่วิญญาณขอคุกเข่าอยู่เนาะ เออ ลูกฮักแม่เฮย แม่มาแต่เจ๊า มารอคุกเข่าลูกหลาน ลูกแม่อยู่ไหน ลูกยังบ่ตาน หรือตี้ทำงาน บ่หื้อหยุดยั้ง แม่เหลียวเสาะหา แล้วลุกลงนั่ง น้ำต๋าก็หลั่งลงมา 12 เพลงแล้ว ลูกฮู้ก็หา ว่าแม่เจ้ากล้ามารอคุกเข่า แม่มาก่อนเปิ้น มาตั้งแต่เจ๊า มารอคุกเข่าลูกตาน ลูกฮักอยู่ไหน ลูกบ่สงสาร ถ้าลูกบ่ตาน แม่คงอดกลั้น เปิ้นป่อยแม่มา เดินเดียวเต้าอั้น ขอหื้อจ๋ำกั๋นเน่อนาย เดินจริงบ่ตัน ลูกหลานตังหลาย วันหน้าก็ได้จักรอ ขอหื้อตานเต๊อะ หน่อยเดียวก็ปอ วิญญาณแม่รออยู่เน่อลูกเจ้า กำยองวันละกำนะเจ้า วันนี้กำว่าเจิกเหล็กนะเจ้าเนาะ ภาษาไทยแปลว่าโซ่เหล็กนะเจ้า อันนี้คือหลวงพ่อมณิษฐ์นะเจ้า เปิ้นโทรมาแต่เจ๊า แต่ 3 โมงปลายแล้วนะเจ้า ขอขอบคุณเน่อ หลวงพ่อมณิษฐ์ ช่วยกั๋นนะเจ้า กำยองวันละกำเจ้า เจริญปอน เออ วันนี้ตวยเน่อ ตี้วัดห้วยอ้อก็จะมีตานเนาะ ตานตุ้นเงิน ตานสังตวย ศรัทธาญาติโยมเนาะ ตี้วัดห้วยอ้อ ตำบลน้ำดิบ อำเภอป่าซาง ต้านพระอาจ๋ารย์บุญนักฝากประกาศมา เจริญปอน ไหว้สาครับ ตังใดน้องเบลวะ น้องเบล นักร้องครับ รายงานตัวเหมือนเดิม วันนี้วันพระเนาะ วันนี้วันศีล ครับ วันนี้วันศีลเนาะ เออ ชัดเจนดีเนาะ วันนี้ชัดเจนอยู่ ฟังทุกวง เออ ฟังตั้งแต่เช้านะ โอ้ ดีก่ะ ดีก่ะ ฟังไปติ๊กๆ เนาะ แต่ตี 2 ละ โอ้ ลุกเจ๊าเหมือนกั๋น ลู่แต่ ผมม่วนดี ฟัง ลุกเจ๊านี่ ลุกตื่นเจ๊า ตื่นเจ๊ากิ๋นผักตังบ่ายไง ตื่นขวายกิ๋นผักตังเจ๊า เออ ครับ ไหว้สานะครับ เออ เจริญปอน น้องเบล น้องเบลนักร้องนะ เจริญปอน ไหว้สาเจ้า ตังใด ตังกาดก้อมเจ้า แม่บุญ แม่บุญกาดก้อม มื่นนั้นไปโทรหา เออ เนาะ นั่นก็หายหน้าหายต๋าเนี่ย ฟังนี่แหละ ฟังกู้เตื้อแหละ โอ้ ดีก่ะ ดีละ เจ้า ดีละ วันนี้ลุกเจ๊า เออ วันนี้ไปวัดอะเนาะ เออ ไปอันตานแต่ว่าเลยเนี่ย โอ้ ตานว่าแล้วก็ดีแล้วก่ะ บ่เป๋นหยัง เจ้า เจ้า วันนี้ก็บ่เป๋นหยังเลยเนาะ เออ บ่เป๋นหยังอ๋อ เจ้า เดี๋ยวไปใส่บาตรหน้ากาดก็ได้ เออ เจ้า ใส่บาตรหน้ากาดเนาะ กาดก้อมดูเนาะ เจ้า แล้วก็บาตรนี่บ่ใจ้บาตรก้อมเขาก่ะ บาตรเป๋นหน่วยเนี่ยเนาะ เออ ยินดีแม่บุญนักๆ เน่อ เจ้า ไหว้สา บุญฮักษา สาธุ อ้าว สายต่อไป เจริญปอน ครับ ไหว้สาพ่อลุงครับ โอ้ อันนี้ก็อันปุณก้าตังอันสลับปีเนาะ อันป่าเปื้ออะ ครับ ป่าเปื้อมาแล้ว ป่าเปื้อสลับปี ฟังเจ้าแล้วเนาะ ครับผม ป่าเปื้อก็ใก้ๆ กับเวียงกุมก๋าม ยินดีเน่อปี้หนานเน่อ ครับ สาธุ สาธุ ของปี้หนานมาแต่ดังก่อยไปหน่อย เจริญปอน นมัสการครับผม เออ เจริญปอน โยมปอออกอยู่ตังใด เออ แพร่กะห้องห้าหลวงแพร่ครับ โอ้ ป้อบุญศรี ป้อบุญศรี ครับ เออ แต่ว่าก็กั๋นว่าเป๋นปี้หนานบุญศรีตี้ไหนอะ แต่ว่า เออ ญาณะเนาะ ครับ ครับ เอา วันนี้บอกว่าจะได้คำขอ อ๋อ เออ เป๋นหยังอ่ะ เป๋นหยังอ่ะ เออ แต่ว่านี่ว่าไปตึกตี้ไหนก็บ่ฮู้ ลืมไปแล้ว เป๋นหยัง เป๋นหยัง เออ ว่าเตื้อน่ะเนาะ วันพูกค่อยว่าใหม่ก็ได้ครับ โอ้ เออ อัน วันนี้จะไปวัดอยู่ เออ นั่นก็ไปวัดกั๋นเนาะ ปะกั๋นกับปู้นน่ะ กับอันนั้น ปยนต์น่ะ ปยนต์น่ะ เออ ปยนต์น่ะครับ เออ เออ ครับ ขอบคุณเน่อ สาธุ สาธุ ป้อบุญศรี ตั๋วแทนห้องห้าโลงเน่อ แม่อ้ายปู้นน่ะเนี่ย เจริญปอน ไหว้สาเจ้า ตังใด โตเปียเจ้า โอ้ แม่บุญปั๋น แม่บุญปั๋นมาแล้ว นี่ก็เหนียวแน่นเน่อ แม่บุญปั๋นนี่นะ สบเตี้ย เจ้า ฟังเจ้าแล้วเนาะ เจ้า เจ้าแล้วเจ้า เออ ดีแล้วครับ ดีแล้ว สลากเจ้า ฮะ อันนี้กิ๋นสลากวันนี้นะเจ้า โอ้ สลากสบเตี้ยก็วันนี้กะ เจ้า โอ้ ว่าหื้อดูได้ประกาศกะ โทรบ่ตัน แต่ว่าก็โทรบ่ตัน ฮะนะ ดีกะ เจ้า สลากสบเตี้ยวันนี้เน่อ ปุตโตบ้านสบเตี้ย วัดสบเตี้ยเนี่ย ศรัทธาเปิ้นมีเป๋นปันหมดนะแม่เนาะ เจ้า โอ้ย เสียดาย ใค่ไปอ่านศีลนะครับเนาะ อ่านศีลสลาก เจ้า อ้าว ขอบคุณแม่บุญปั๋นเน่อ เจ้า เอา ไหว้สา พี่น้องสบเตี้ยนี่เปิ้นหลายนะ มีหลายหมู่เน่อ เปิ้นศรัทธาวัดเดียว หลวงพ่อพระครูเปิ้นเป๋นเจ้าคณะตำบลตวย เจริญปอน นมัสการเจ้า โอ้ หลังกาดแม่สาวเนาะ หลังกาดแม่สาวเจ้า แม่จันสม วันนี้วันพระเนาะ วันนี้วันพระ แล้วก็วันพูกก็จะมีงานใหญ่ของวัดแม่อายหลวงเนาะเจ้า อ๋อ งานใหญ่ก็คือเปิ้นจะมีงานลอย สลากกะ พระอุปคุต ฮะ ลอยพระอุปคุตเจ้า อ๋อ ตุ๊ลุงเกยหันก่อ เออ บ่หันสักเตื้อ เออ น่ะ เปิ้นมีงานกู้ปี๋อะ งานกู้ปี๋เจ้า เปิ้นอุ้มพระอุปคุตไปลอยน้ำดำน้ำกกปุ้น คนนี่นักเหลือปอยหลวงกั๋นนะเจ้า โอ้ เปิ้นมีงานกู้ปี๋ แล้วตะวานี่เปิ้นก็ วันตี้ 12 นี่เปิ้นก็ไปแห่พระอุปคุตตี้เปิ้น อ๋อ พระอุปคุตมานะเจ้า เออ วันพูกนี่มีงานใหญ่ขนาด เออ วันพูกครับ ใจ้วันนี้กะ วันพูกเป๋นแฮมค่ำอะเจ้า เออ 14 เนาะ เจ้า วันนี้เปิ้นก็จะสวด วันตี้ 14 พระอุปคุต เมื่อคืนเปิ้นก็สวด พระอุปคุตทั้ง ดีละ คืนนะเจ้า งานใหญ่นะแต๊ อันเฮาเกยหันนี่นะ ว่าสีหน้าสีในนี่มาผ่อเน่อ มาร่วมเนี่ยเจ้า อุ้มพระอาบน้ำเนาะ ใช่เจ้า ลอยพระอุปคุตนะ วันพูก เจ้า งานบุญใหญ่เปิ้น ตี้วัดแม่อายหลวงหากะ เจ้า วัดหลวงพ่ออำเภอเนาะ เจ้า อ๋อ ยินดีแม่บุญ แม่จันสมเน่อ เจ้า เจ้า สาธุ สาธุ บุญฮักษาเน่อ แม่จันสม เจริญปอน เจ้า ไหว้สานะเจ้า แม่ลิ แม่ลิ เจ้า ห้วยโทกมาแล้ว เจ้า โอ้ บ่ได้ฟังอาจ๋ารย์หลายวันนะเจ้า ดีก่ะ เจ้า แม่ลิห้วยโทก ลูกข่อยเจ้า วันนี้วันศีลเนี่ย แม่ลูกเจ้าอะ ดีละ เจ้า ดีละ ข้างครัวเจ้า ไปวัดไปวาเนาะ วัดห้วยโทก เจ้า วัดห้วยโทก วัดห้วยโทกเจ้า ขอบคุณแม่ลินักๆ เน่อ ตั๋วแทน ฮะ เจ้า ตั๋วแทนห้วยโทกนะเจ้า ตั๋วแทนห้วยโทกเฮาเนาะ เจ้า โอ้ ยินดีเน่อ ก็ฟังกั๋นพร้อมกั๋นนะ โอ้ เจ้า เปิ้นก็ฟังกั๋นหลายเหมือนกั๋นก่ะ เจ้า แต่บ่ได้โทรกั๋นบ่ได้ ดีก่ะ ดีก่ะ อันนั้นแกะนี่เปิ้นอยู่ไหน เปิ้นอยู่ห้วยโทกกะห้วยละ นั่นแกะนี่เปิ้นอยู่ห้วยโทกเนี่ยก่ะเจ้า พี่น้องกั๋นเนี่ยเจ้า อ๋อ นั่นก่ะ เป๋นนั้นแกะนี่เกยกั๋นก่ะ โทษ เปิ้นเป๋นโฆษกเหมือนกั๋นลูก เจ้า เดี๋ยวนี้เปิ้นไปเอาเมียห้วยละ อยู่ห้วยละเจ้า อ๋อ เดี๋ยวนี้มัน อย่างว่าในก๋างพรรษานี่โฆษกนี่ตกงานนะ โฆษกตกงานนะ ยินดีแม่ลิเน่อ เจ้า สาธุ สาธุ บุญฮักษา ว่าหลิ้นกั๋นไปนะ เจริญปอน นมัสก๋านเจ้า อันนี้ตังใดจ๊ะไหนแม่ โอ้ อันนี้อัน จั๊กกะหน่อยป่าซางนะเจ้า ไหนปี้น้องเฮาอะ จั๊กกะหน่อยป่าซางอะ ปดมือปดแปดน่ะ ฟังจังหวะเนี่ย ลุงเอ้ย จั๊ก หลับหมดเลยแน่ นั่นกะนี้ อันเหนือว่าใต้น่ะ เอาจั๊กกะหน่อยป่ายางไงเจ้า ป่ายางอะ ตุ๊ลุงพันธุ์อะเนาะ เจ้า ตุ๊ลุงพันธุ์ ตุ๊ปี้แอดเขานี่กะ เจ้า ป่ายาง ก็บ่ทันสักเตื้อ ปี้หนานโอนน่ะ ปู่จ๋าน่ะ โอ้ ถูกแล้วลอ เดี๋ยวนี้ก็เคิดแล้วลอ โทรมาตึงวันเน่อ เจ้า ปดบ่ทันเบิ่งสักเตื้อ โอ้ มีสาระเนาะเจ้า นั่นกะ ฟังไปติ๊กๆ เป๋นก๋ำลังใจ๋หื้อเน่อ โอ้ ขอบคุณ โยมก็ฟังตึงวัน โยมแม่ก็น่ะฟังตึงวัน โอ้ ดีแล้วกะ ดีแล้วกะ ขอบคุณแม่นักๆ เน่อ เนาะ เจ้า บุญฮักษา โยมแม่ธนพรเน่อเจ้า ธนพรเนี่ย เจ้า ธนพร แก้วยศเจ้า อ๋อ ธนพร แก้วยศอะเนาะ เจ้า อ๋อ จั๊กกะหน่อย ขอบคุณเน่อแม่เน่อ แม่ธนพร แก้วยศ เจ้า ฟังตึงวันแหละ โอ้ ขอบคุณ ขอบคุณ จ้า ทำกว่าอันปู๋จาไหว้วัดพระบาท อันนั้นกะ ปู๋จาไหว้พระบาท อันผู้เฒ่า ฟังสุดประสาท โอ้ เจ้า ดีแล้วกะ วันนี้ วันตี้ 25 เปิ้นจะสลากเน่อ เจ้า จะได้ไปหับขันข้าว ดีแล้ว นี่เลยเจ้า เปิ้นจะมีขันข้าวขันละ 50 บาทกู้ 100 เนาะ ขอบคุณเน่อแม่เน่อ แม่ธนพร แก้วยศเน่อ เจ้า สาธุ สาธุ โอ้ ปี้น้องจาวยองก็อี้กะ ฟังกั๋นไปพ่องกะยองเฮาอะ ตังโบกก้าง เลาะสันก๋ำแปงอะ ปี้น้องยองเฮา เจริญปอน ไหว้สาธุลุง ตังใดจ๊ะแม่ ฝางเจ้า โอ้ เมืองฝางเนี่ย แม่ปานีอะกะ เจ้า เจ้า แม่ปานี แม่มาวเนาะ เจ้า บ้านแม่มาวขี้เหล็ก ฟังเจ้าแล้วกะแม่ ฟังเจ้าแล้วเจ้า ดีกะ เมื่อตุ๊ลุงเตศน์แล้วเจ้า ดี มันได้เวลา นั่นกะ มันได้เวลา มันได้เวลา มันก็ได้ตื่นแหละ ตุ๊ลุงซ้ำตื่นได้เมื่อตี 1 อะ ตื่นเตียงกั๋น แล้วลุกมาก็ โอ้ ก็ล่ำไปก้านนอนน้ำหน่อยไง แต่เตียงปลายหน่อย อัน บ่ายโมงปลายตุ๊ลุงลุกมา เขาได้ว่าฮูมล่ำหั่นกะ กูลีกูจอไขมันแจ้งเอ้อนี่ เจ้า มันได้หา มัน มันยามเนาะ มันเป๋นกิจวัตรแล้วเนาะ นั่นก็ถึงว่าเฮาบ่ได้ออกรายการ เฮาก็ต้องตื่นเจ๊าอยู่แล้วนี่ ฟังอาจ๋ารย์เปิ้น เจ้า เจ้า พูกแถมเจ๊าหนึ่ง ฟังกั๋นไปเน่อแม่ปราณีเน่อ เจ้า แม่มาวขี้เหล็กฝาง เจ้า โอ้ ขอบคุณ ขอบคุณ 25 วันตี้ 5 ก็ไปปะกั๋นนะ วันตี้ 5 ปะกั๋นตี้วัดพระบาทอุดมเนาะ พระนักจัดรายการไปหมดอะ ใค่หันพระสอนรามก็ไปผ่อเน่อ เจริญปอน จะไปสาเจ้าตุ๊ลุง อ้าว แม่สายทอง แม่นี่หยัง ฮะ เหล่าเป้าเจ้า โอ้ แม่น้อย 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 เจ้า เหล่าเป้า ฟังอยู่เน่อ ฟังชัดเจนเลยเหรอ ลุกตั้งแต่ตี 2 โอ้ เจ้า จะไปวัด เออ แต่กะ นึ่งข้าวเจ้า ตื่นเจ๊าเหมือนกั๋นได้ เจ้า อนุโมทนาบุญด้วยนะเจ้า โอ้ ขอบคุณแม่น้อยนักๆ เน่อ เจ้า กราบไหว้สาเจ้า สาธุ สาธุ ปี๋นี้สลาก กลป. เนี่ย โอ้ย เปิ้นลุ้นกั๋นนะ กาตุ๊ปี้หลวงเนี่ย เปิ้นดีใจ๋ เปิ้นได้เป๋นหวัดละ เปิ้นเสี้ยงเป๋นหมื่นป๋ายนะ ตานติ๊กๆ อะ ต้านอาจ๋ารย์รัตภพนรินทร์โท วัดอัมพวัน เจริญปอน นมัสการเจ้า มาแล้วปี้น้องจายองบ้านธิ แม่สุภาลักษณ์เนาะ เจ้า ลุกมานึ่งข้าวดาโค จะไปตานหาป้อหาแม่หาตระกูลมุงยา โอ้ เจ้า ดีก่ะ ดีก่ะ ดาโค แล้วก็ฟังตุ๊ลุงเกย แต่เมื่อ ตื่นแต่เมื่อตุ๊ลุงทีดอก ตื่นเมื่อตี 3 ละ สันพระเจ้าแดง บ้านธิ ตื่นเมื่อตี 3 แล้วก็ฟังตุ๊ลุงเตศน์ธรรม อ๋อ ฟังตึงวันเจ้า โอ้ ดีก่ะ แม่อำพร เฮ้ย เจ้า หลับลุกตอนนั้น แม่อำพรก็ปี้น้องมัน น่ะ ธิโลง อ่ะ หยังก็ลือโลงหมดนี่นะ ห้วยโมง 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 ห้วยโมงบ้านธิเนาะ นั่นก่ะ ขอเป๋นก๋ำลังใจ๋เน่อเจ้า โอ้ ขอบคุณเน่อ ไหว้สาเจ้า สาธุ สาธุ นี่เปิ้นฟังลุกเจ๊านะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่บุญศรีสังเล็ง แม่นึกว่าบ่ตันแล้ว เต้นกะ ว่า เต้นกะ บ่ตันสักกำ เหนียวแน่นเนาะตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ ตี้ไหนตี้ไหนก็ไหลหลั่งทางมา เฮาฟังก็ม่วนนั่นเด้ เปิ้นอยู่ไก๋อยู่ไก๋เด้ เออ นั่นกะ หลวงล้าน่ะ หลวงล้าใค่หายไป หลวงล้าห้องห้า เออ ห้องจ้าง ห้องจ้างเนาะ หลวงล้าห้องจ้าง เฮานี่ก็หลายปีแล้ว เออ แต่ มีเพชรสันก๋ำแปงปู้นนี่ เออ ได้ยินเสียงย้องก็ม่วน เออ นั่นกะเด้ ปึงอะ ปึงอะ หลวงพ่อเปิ้นว่าตุ๊ลุง อนุรักษ์วรรณกรรมเน่อ จาวยองเฮานะ มันมีนักในอะ เฮาก็เลยอู้ยองอะเนาะ เอ้ย แม่ไปตี้ไหนนั่นก็มาอู้ลาวสักตื้อ เออ อันนี้นี่ยองแต๊ๆ กะ แม่บุญศรีนี่ยองแต๊ ๆ อู้ยองก็เปิ้นเนี่ย เออ ก๋ำลังใจ๋เน่อตุ๊ลุง ขอบคุณหลายๆ เน่อ แม่บุญศรีเน่อ วันศุกร์นี่แต่จะมาได้อู้ได้เอ่ย เออ แต่กะเปิ้นนอนวัด เปิ้นนอนวัดแต่กะ แต่ตุ๊ลุงเนี่ยมาอู้อยู่เจ๊าสุดท้ายตุ๊ลุงพู้นอะ เจ้า เจ้า สาธุ สาธุ เออ เปิ้นอยู่ตุ่นผึ่งเน่อ เมตตาบารมีตามอาจ๋ารย์ต้านพระมหาธีรพันธ์ ธีรกิติ มหาเบล เปรียญธรรม 9 9 ประโยค เจ้าคณะตำบลหนองหล่อง เจริญปอน กราบนมัสการต้านเจ้า เออ ตุ๊ลุงมานิดมาแหลมแล้ว แม่นแล้ว แม่นแล้ว เออ ตุ๊ลุง อันตังดอยสะเก็ดนี่นะ เปิ้นใค่ฮู้ประวัติว่ามันสลากย้อมนี่เปิ้นเยียะจะใด ขอความกรุณาจากต้านเจ้า ถ้าโอกาสหน้าขอเล่าหื้อตังวันดอยสะเก็ดว่าแม่แดงตี้เฮามีวัฒนธรรมตานสลากย้อมนี่นะ มันเป๋นวัฒนธรรมของปี้น้องจาวละปูนหมดเนาะ จากพระครูเนาะ แม่นน่ะ แม่นน่ะ มันนั่นเป๋นสลากย้อม ก็คือว่าสลากย้อมนี่เปิ้นย้อมนั่นน่ะ ต้านพระครูสถิตเปิ้นอธิบายแล้วเหรอ เอาละเอียด เอาละเอียด เออ โอ้ มีแหละ มีแหละ รายละเอียดมี มี มีนะ เออ เปิ้นย้อม เปิ้นอู้อันนั้นบางคนผมได้ยินแต่ว่าส่วนมากไปอยู่ฟังหมดเจ้าอ่ะ เปิ้นปิดใจ๋ เออ หลวงป้อ หลวงป้ออธิบายไปเลย สลากย้อมก็คือเปิ้นเอาผ้าเนี่ยมาย้อม ย้อมหมดน่ะ แม้แต่ อันเป๋นหยังก็ อันไม้เหี่ยวก็ย้อมหมดอ่ะ นั่นมันเป๋นเจื้อเพลิงเนี่ย แปลว่าไก่ไฟเนาะ อันนั้นไฟไหม้ไปอันเนี่ย บางคนตี้เปิ้นบ่ได้ยินน่ะ เปิ้นมาถาม เปิ้นก็มาหาผม แต่ว่าก็ถาม พระครูสถิตอธิบายไปแล้ว พระครูสถิตอธิบายไปแล้ว เอารีเพลย์เทปเปิ้นบ่ได้แล้วเนาะ เออ อย่างว่าเฮาฮ้องอะ อย่างวัดหนองผาขาวนี่มันเป๋นหนองผาขาวเนาะอาจ๋ารย์เนาะ วัดนี่หนอง เออ หนองมัน หนองแล้งอยู่ตาง เออ มันเป๋นผาขาว ก็เฮาหันน่ะ ป้ายวัดบ่ใจ้หนองผานะ มันเป๋นหนองผานะ เนาะ แม่นน่ะ เออ นั่นก็ยังวัดดอนจันทน์ วัดดอนจันทน์นี่นะ เออ แม่นน่ะ มันก็เอาเขาว่า เออ มันเป๋นดอนจันทน์ ก็ยังว่าดอนจันทน์ก็กึ๊ดใจ๋ มันตัดตี้เจียงใหม่เฮาแท้ สี่แยกดอนจันทน์น่ะเนาะ แม่นน่ะ แม่นน่ะ เออ ถ้าเปิ้นอู้แล้วก็มีอย่างตี้มันนักกว่านี้ก็อู้หลังไมค์แล้วจะอธิบายให้ศรัทธาบ้านเฮานี่ฟัง เออ เลย อันนั้นก็ อันนั้นก็ จะปรึกษาต้านเจ้าคนกล้า ขอบคุณหลายๆ เน่อ พ่อมานิด ถาวโร ไปตี้ไหนขอได้สลากโจ้หลายเส้นเน่อ สาธุ เออ ขอบคุณเน่อ สาธุ อันเฮานี่มีโจกอ่ะ ดับโจกเน่อ เปิ้นหื้อเลิกสองเตื้อก็ยังบ่ได้โจกเตื้อ อันถ้าว่าใค่ฟังนี่ก็ เออ อันตุ๊ลุงนี่บ่ปอสันทัดนะ สลากย้อมนี่ก็ได้ยินพระครูสถิตเปิ้นอู้วันนั้นน่ะ ฮู้ได้เฉพาะตน ตุ๊ลุงก็ฮู้กับตั๋วเก่าน่ะ เจริญปอน กราบไหว้สาเจ้าตุ๊ หลวง โอ้โห แม่หลวงมาละ แม่หลวงสายฝนเนาะ มื้อในหลอน เออ เออ นาบุญเล่าขวัญกั๋นน่ะ โอ้ เล่าขวัญตุ๊ลุงเปิ้นอะ โอ้ วันนั้นเปิ้นอธิบายแล้วน่ะ เรื่องสลากย้อม จะไปกะ สลาก โอ้ ไปได้ไปเฮียมได้ฮู้ มันอยู่คนละเขตเนาะ อ๋อ ไปกั๋นเนาะ เออ แต่ไปนี่กะเหล่ายาวไต่เนี่ยนะกะ เจ้า แล้วก็จะไปส่งพระน้อย ไปตานตี้ห้วยอ้อตวยกะ เปิ้นตานสังกะ ตานสัง ตานตุ่นเงินตวยเนาะ หลายตี้วันนี้นะ สิริมังคลาจารย์นี่ก็สลากเนาะ ดงป่าหวาย ฮะ ตานสังไปนักนะ เออ ตานสังไปหลายน่ะ ในอำเภอดอยหล่อนี่ก็มีกิตติสิริ แล้วก็ตังม่อนห้วยแก้ว แม่ก็ กลป. เนาะ เจ้า เออ แล้วก็ตี้ปุ้นนี่ก็ฮู้เน่อ ตี้อันสองแควน่ะ ตุ๊ กูเตอเปิ้นกิ๋นสลากนะ สองแควอะ เจ้า วันนี้ หลวงเน่อ โอ้ ขอบคุณแม่หลวงเน่อ เจ้า สาธุ เจ้า สาธุ โธ่ วันนั้นเปิ้นอธิบายแจ่มแจ้งแต๊ๆ กับพระครูสถิตสารคุณเรื่องสลากย้อม ว่าปี้น้องจาวยอง เจริญปอน ไหว้สาเจ้าตุ๊ลุง ถ้าดอยคังมาแล้ว เจ้า วันนี้มาแล้ว วันนี้ตื่นเจ๊าหน่อย หาทุกวันก็ตื่นเหมือนกั๋น ฟังอยู่ตี้นอน เออ ไปปิ้นหยังก่อ เจ้า วันนี้มันจะตานต้นเงินหื้อดู วัดดอยคังก่อ อ๋อ เนาะ มันโพมกั๋นแล้วก็มีพระธาตุตวยเนาะ เออ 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 พระธาตุก็ไปเป๋นหมวดเนี่ยค่ะ วันนี้เปิ้นตานต้นเงินก็สัง ต้นเงินเนาะ ตานต้นเงินเจ้า แล้วก็ อ๋อ จะแป๋งโคตานตวย แล้วก็มันมีวัดสมัยวันตี้ 15 ถ้าเหมาะอีกอะ ตุ๊ลุง มันโพมกั๋นเนาะ มันโพมพามกั๋นเนี่ย มันคึกคักแต๊อะ ฤดูมันเป๋น แม่นเนาะ เทศกาล มันเป๋นเทศกาลเปิ้นน่ะเนาะ อ๋อ ประจ๋ำปี๋ เจ้า มันเป๋นเวลามันแล้วเนาะ เป๋นหยังมันก็ ไปเป๋นหยังก่อ มันก็บ่ตัดกั๋นก็มัน เออ ได้หากั๋นอยู่เนาะ ป่นไปป่นมันไป ตังดอยน้อยก็ป่นไปละ อ๋อ อันป่นไปก็โล่งใจ๋ละเนาะ ได้กิ๋นได้ตานเต็มตี้แล้วนี่ เออ เฮาได้กิ๋นได้ตานไปละ เออ ก็โล่ง นั่นกะ ทำสร้าง คล้ายๆ กับว่าเฮากิ๋นข้าวแล้วมันอิ่มแล้วเนาะ เออ วัดไปวัดมัน เฮาก็ไปจ้วยเปิ้นแหม เจ้า วันนี้ก็วันค่ำมาเน่อ วัน อันตุ๊ปี้ว่าบ่ได้ไปตวยสลาก อันหื้อแป๋งโคตานน่ะเมาะ วันนี้เปิ้นตานต้น เปิ้นตานต้นเงินตวยวันเนาะ เจ้า ตานต้นเงินตวยแล้วก็แล้ว แล้วก็จะแป๋งโคตานใหญ่อีกอะ อ๋อ ดีกะ เจ้า เจ้า แม่ ก็ยินดีแม่อมรนักๆ เน่อ ท่าดอยคัง ท่าดอยคัง เจริญปอน เจ้า สุมาเน่อเจ้า มารู้ทั้งเติงเลยเจ้า ตี้ลืมอู้ไปนะเจ้า ตานก็เข้านะเจ้า เพราะว่ายายมันตานไปหาคุณเนาะ ก็เลยเค้นใส่ปิ้นถุงปิ้นถุง ก็เจอเอาไปแยกใส่ปิ้นถาดเดียวเนาะ อันนี้เค้นปิ้นถุงเป้ละเจ้า เค้นใส่ว่าตานไปหาปอเจริญมูลรังสี ขอหื้อของกิ๋นของตานไปรอดไปเถิงปอเจริญมูลรังสี สาธุ สาธุ อนุโมทามินะเจ้า แต่ใส่ปิ้นถุงปิ้นถุงวันนี้เป้นะเจ้า วางปิ้นถุงปิ้นถุงไว้เลยนะเจ้าเนาะ เจ้า ใผใค่เฮ็ดน้อยๆ ก็เฮ็ดนะเจ้า ไหว้สาเจ้า อ๋อ แม่นละ แม่นละ ถูกต้องละ สาธุ สาธุ สันเตื้อเปิ้นก็ตาน ตานนั้น ตานขันเดียวก็มี แต่เปิ้นเอามาติปิ้นซุยเอาก็มีโด มันอยู่ตี้ซองอะ อยู่ตี้ซองอะ เฮาเขียนหน้าจานน่ะ ซองตานหาคุณนึ่งก็อย่างคุณนึ่ง ตานหาคุณนึ่งก็อย่างคุณนึ่งนะ ก็เลยตานหื้อหมดอะนะ เอาซองไปหื้อตุ๊หั้น เอาซองเปิ้นตุ๊เปิ้นอ่านหั้นนะ ซองนั้นเป๋นของตุ๊ ใจ๋ขึ้น น้ำคุเป๋นของขะโยม เจริญปอน ไหว้สา อ๋อ ปี้จอมยุทธเข้ามาแล้ว จอมยุทธสองแผ่นดิน หลายวันน่ะมันโทรมาเนาะ เออ หลายวันละ มันสายมันแน่น อ๋อ เดี๋ยวนี้ เจ้าตุ๊ลุงมานิดเปิ้นเข้าหูประวัติอีกอะ เออ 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 นั่น เอาหื้อหน่อยเนาะ เออ ฮะ เจ้าของพื้นที่เอาหื้อหน่อยอะ น้องจ้างคืนอะ มันจะเอาไปเป๋น มันสัญญาพอหน่อย คือเปิ้นโทรมาหลังไมค์เนอะ เออ โทรหลังไมค์เนาะ แต่กะ แต่กะ เพราะว่ามันจะกิ๋นเวลาเปิ้นเนาะ เออ จะกิ๋นเวลาเปิ้น อันประวัติเปิ้นมีกะ อันสลากย้อมนี่นะ แต่ถ้ามันแน่นใจ๋ ได้ฟังตวยได้หันตวยนี่ คือไปไอ้ข่วงปันปี๋หั้นเน่อ เออ ข่วงปันปี๋ ข่วงปันปี๋ เออ ตี้ไอ้หลังวัดพระธาตุหั้นน่ะ นั่นน่ะ เออ หลังวัดพระธาตุเปิ้นจะเป๋นงัวล้อ อันนั้นเปิ้นจะเอาล้อใส่ แต่เปิ้นประกวดกั๋นไปละ มันอันนั้นเปิ้นลากไปประกวดกั๋นแล้ว อ๋อ เออ เปิ้นมีมาหลายวันแล้วเนาะ เออ มีหลายวันแล้ว เปิ้นจะมีภาพแสดงหื้อตวย ภาพถ่ายนี่นะ ภาพ นาดใหญ่เนี่ย ตี้ตึงสองข้างตางหั้น ประวัติมัน ก๋านย้อม ก๋านนั่งซุยกั๋น เป๋นจะใดจะใดอะกะ ก๋านตัดแงบตัดต้องดอกใครกะ เปิ้นจะอธิบายว่าหั้นหมดนะ ใครต้องมาวันก่อนวันสองวันเนี่ย ตี้ข่วงปันปี๋หั้นนะ แล้วก็เดี๋ยวนี้กำตุ๊ลุงมานึ่ง ตุ๊ลุงมานี่โทรมาจะอธิบายหื้อ มันประวัติมันมี เปิ้นเป๋นสาวลอก่อนตี้เปิ้นจะอันนี้เนี่ย คนใดเป๋นสาวได้ตังค์ เออ แม่นน่ะ แม่นน่ะ มันไปต๋าม ไปอยู่นะ เป๋นสาวต้องเก็บหอมรอมริบไว้ เออ ตางสลาก เก็บสตางค์ไว้ ไว้เซาะเก็บคนเดียวหรอก ประวัติมันยาว เออ ตุ๊ลุงมานิดโทรมาหลังไมค์เน่อ จะอธิบาย เออ โทรมาหลังไมค์เน่อ ตุ๊ลุงมานิดเน่อ ขอบคุณแม่อายเน่อ จอมยุทธสองแผ่นดิน เออ ไหว้สา ไหว้สา เออ ขอบคุณหลายๆ บุญฮักษาเน่อ เจริญปอน แถม 4 นาที 2-3 นาทีเนาะ สองสายได้ นมัสการเจ้า เจริญปอน โยมอยู่ตังใดแม่ โยมอยู่ป่าควายใต้เจ้า โอ้ แม่แดงอะ เจ้า โอ้ แม่แดงป่าควายใต้ ฟังแต่เจ๊าละ เดี๋ยวนี้จะไปนึ่งข้าวขายแหมละ วันนี้ต้องต้อนฮับนัก เออ แต่กั๋นเนาะ เซาเปิ้นมาซื้อข้าวด้วยฮะกะ เจ้า ข้าวสุก ข้าวสุก สั่งกั๋นไว้เอียกะเจ้า เออ แม่นนะ แม่นนะ 5 โมงนี่ต้องได้ไปขายเนี่ย เออ แต่ ซองนั่นก็ใหญ่เจ้า ฮะ ซองเป๋นของตุ๊น้ำคุ เป๋นของอะหยังวะ ของขะโยม ของขะโยม เออ แต่ว่าเพลงแต๊ๆ เปิ้นจดหมายผิดซอง จ้ะ แล้วก็อันนี้มาแปลเอา ซองนั้นเป๋นของตุ๊ ซองนั้นเป๋นของตุ๊ แต่น้ำคุเป๋นของขะโยม แม่ออกศรัทธาเป๋นคนเผี้ยววัด เออ แต่กะเนาะ เจ้า เผี้ยววัด แม่ก็ ไปกวาดวัดเนาะ ไปกวาดวัด ถ้ามีเวลาก็ไปกวาดวัด ล้างห้องน้ำ เพื่อจะได้บุญเนาะ โอ้ ดีกำแล้ว ดีกำแล้ว เพราะว่า เจ้า ล้างห้องน้ำนี่สำเร็จนะ อย่างอันโยมกมลพร หนองเจดีย์อะ นครเจดีย์ เปิ้นไปล้างห้องน้ำกู้เตื้อ เจ้า ทำบุญ ไปล้างห้องน้ำ แล้วเฮามีสลัดไม้กวาดอะหยัง เออ น้ำยาหยัง เฮาก็เอาไป ปัด ตวยอะ กวาดไปเนาะ เจ้า เจ้า โอ้ ขอบคุณแม่แดงนักๆ เน่อ ป่าควายใต้ เจ้า กำลังได้ไปหาตุ๊ลุงสักเตื้อกั๋นเนาะ โอ้ บุญมีก็ตึงได้ปะกั๋นเน่อ บุญมาปะ เจ้า บุญมาปะ ขอบคุณ เจ้า แม่แดงเจ้า เจ้า ไหว้สาเจ้า เจริญปอน โอ้ อันนี้เปิ้นเป๋นแม่ก้าข้าวเด้อ ข้าวสุกข้าวสาร เจริญปอน สายสุดท้าย สายตี้ 20 อ่ะ เออ เจริญปอน โอ้ มาปิดท้ายเนาะ มาปิดท้าย หรือโลงเฮา เออ บ่ได้มาหลายวันละ บ้านธิ เออ อัน เอ้า ว่ามาแหละ ได้มาหลายวันแล้ว ฟังเปิ้นก่อน เป๋นนิมนต์ โอ้ ก็จะไปละกะ ตั๋วแทนน่ะโด ตั๋วแทนโด นั่นเนาะ เออ วัน กินนานกว่าตั๋วแทน คนเฒ่าก็ว่า เสี้ยบ่โทรหาตุ๊เหน่นแว่ มึงเสี้ยบ่กั๋ว มึงเสี้ยบ่กั๋วเป๋นบาปมาหลิ้นเปิ้น หลิ้นเปิ้น หลิ้นบ่ เป๋นหยังก็ เออ เป๋นหยัง ตุ๊ลุงก็สไตล์อย่างเงี้ย ตุ๊ลุง เป๋นตุ๊เจ้าตุ๊นายแน่ว่ะ ตุ๊ลุงก็จะมีกำแต้นี่ แต้ปองหลิ้นปองอากาศถือไปเนาะ เออ มันเฮาก็มันก็อีฮอดแต้ปองหลิ้นปองก็มัน เออ มันก้าวอู่ก็เราอู่รักกั๋นไปเราสาเรา เออ ที่มีคนฟัง เฮาแต่มีกำแต้มีสี่กำน่ะ เกิดแก่เจ็บตาย จบ อันนี้แต้ แต้ แต้ทุกที สายสุดท้ายเนาะ แจ้นรถอยู่เนาะวันนี้นะ เออ ผมว่าเนาะ น่าขอบคุณหลายๆ เน่อ โธ่ ตั้งจ่าท่านน้อยนี่บัดแจ้นรถอะ ตกรถอะ เออ เออ ตกรถแต่ก็ว่าโบกๆ นี่ก็ได้นะ นั่นน่ะ เออ ตีเน่อ ตุ๊ปีเน่อ โอ้ บุญฮักษาเน่อ ปี้หนานเน่อ ไหว้สา ไหว้สา หรือโลง หรือโลงเฮาบ้านธิเนาะ ขอบคุณหลายๆ อ้าว ขอบคุณนักๆ เน่อ ศรัทธาญาติโยมตังหลายตี้เปิ้นได้โทรศัพท์กั๋นมา แตนหื้อก็บ่แตนหื้อก็ดี ก็ขออนุโมทนาเนาะ ถ้าอย่างใดอย่างนึ่งก็มันแตนก็ผูกก็เอาแถม ผูกแถมเจ๊านึ่งอยู่นา ศรัทธาเนาะ วันนี้เปิ้นฟ้าวจะไปวัดกั๋นเนาะ ขอบคุณกู้เสียงกู้สาย ทวนสายกั๋นเน่อ สายตี้นึ่งก็แม่น้อยกาดนัดเน่อ คำยองวันละคำ แล้วก็สายตี้สองก็น้องเบี้ยวนักร้อง สายตี้สามก็แม่บุญกาดก้อม สายตี้สี่ก็ป๋าเป๊อะปี้หนานจากสารภี สายตี้ห้าก็แม่บุญศรี เออ สุมาเด้อ ป้อบุญศรีญาณะเน่อ ตั๋วแทนปี้น้องห้องห้าโลงฝางเน่อ เออ แม่อายเนาะ วันนี้เปิ้นก็จะไปวัดอยู่ สายตี้หกก็แม่บุญปั๋น สบเตี๊ยะ สบเตี๊ยะกิ๋นสลากวันนี้เน่อ สบเตี๊ยะนะ สายตี้เจ็ดก็แม่จันสม หลังกาดแม่สาว อันนี้เปิ้นจะมีงานวันพูกเน่อ อุ้มพระอุปคุตลอยน้ำ นี่ งานบุญใหญ่เน่อ ใผบ่ได้หันก็ไปหันวันพูกนะ วันนี้เปิ้นก็แห่กั๋น อุ้มพระดำน้ำเน่อ ลอยพระอุปคุตนะ งานบุญใหญ่ตี้วัดแม่ฮะ แม่อายโลงเน่อ วัดหลวงพ่ออำเภอเฮา สายตี้แปดก็แม่ลิห้วยโทก สายตี้เก้าก็ฉางข้าวน้อยป่ายาง แม่ธนพรแก้วยศเน่อ โทรมาติ๊กๆ ก็ ผู้ก็โทรมาแถมแม่ปราณีจากแม่มาวขี้เหล็กฝางเน่อ ตั๋วแทนจากแม่มาว วันตี้ 5 ตุลาก็ไปปะกั๋น แม่น้อยเหล่าเป่า อันนี้สายตี้ 11 สายตี้ 12 ก็แม่สุภรักษ์ เสนพระเจ้าแดงบันทิ สายตี้ 13 ก็แม่บุญศรีสร้างเล็งตุ่นผึ้ง สายตี้ 14 ก็หลวงพ่อมานิตถาวโร นะ สำนักสงฆ์ฮอมบุญเฮาเนาะ สายตี้ 15 ก็แม่หลวงสายฝนหนองผาขาวเน่อ สายตี้ 16 ก็แม่อมรทาดอยครั่ง วันนี้เปิ้นตานตุ่นเงินเด้อเน่อ ทาดอยครั่งนะ แป๋งโคตานหลวงโตย สายตี้ 17 ก็จอมยุทธสองแผ่นดินนะ จอมยุทธไร้เทียมทาน สายตี้ 18 เนาะ ก็มีแม่น้อยกาดนัดเปิ้นมาอู้เรื่องตานโก้เข่านะ แล้วก็สายตี้ 19 ก็แม่แดงป่าคอยไต่เน่อ เปิ้นก็ จะได้บริการข้าวสุกข้าวสารนะฮะ สายตี้สุดท้ายบันทินะ ลื้อโลงเน่อนะ โอ้ ตึงหมดตึงเสี้ยงก็มี20 สายตวยกั๋นเนาะ ฮับแตนอย่างใดก็ขอสุมาอภัยโตย ศรัทธาญาติโยมตังหลาย เพราะว่าสายมันแน่น ดำแตนก็ผู้ก็โทรมาแถมเจ้านึ่งอยู่เนาะ บุญฮักษาจุผู้จุคน วันนี้ก็ปะกั๋นตี้วัดตี้วาเน่อ ไปวัดไปวากั๋น วันนี้ก็กิ๋นตานเดิน12 ปิง ตานขันข้าวขันน้ำกั๋นเน่อ ตุ๊ลุงนำรายก๋านจากลาศรัทธาไปก่อน วันพูกปะกั๋นใหม่ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง